GR ပရိသတ်များအားလုံးပဲမင်္ဂလာပါရှင်။ပရိသတ်များအားလုံးကိုကျမတို့ရဲ့ Nice Story YouTube Channel လေးကနေကြိုဆိုလိုက်ပါတယ်။ကျမတို့ရဲ့ Channel လေးကနေပရိသတ်တွေအတွက်စိတ်ဝင်စားဖွယ်ရာဆက်လက်ကောင်းတွေကိုအမြဲမပြတ်တင်ဆက်ပေးနေရှိပါတယ်။ဒီနေ့မှလည်းပရိသတ်ကြီးအတွက်ဆက်လက်ကောင်းတစ်ပုဒ်ရွေးချယ်ထားပါတယ်ရှင်။ဆက်လက်လေးကတော့စာရေးသူပန်းတီဗီမေရှိသားထားတဲ့တိတ်တခိုးချီရတဲ့ဦးဆိုတဲ့ဆက်လက်လေးပဲဖြစ်ပါတယ်။ပရိသတ်ကြီးကအစအဆုံးနားဆင်ရမှာပါ။ကဲဒီရောချစ်တဲ့ပရိသတ်တွေအားလုံးကကျမတို့ရဲ့ channel လေးကို subscribe လုပ်ဝသိလုပ်သားပေးအောင်နော်အသေးသေးတွေတင်တဲ့သိရှိနိုင်စေဖို့ပြီးနောက် notification ခေါင်းလောင်းလေးကိုလည်းနှိပ်ပေးခဲ့ပါအောင်ရှင်ဟုတ်ကဲ့ဒါဆိုခုပဲဆက်လက်လေးစတင်လိုက်ချင်ပါသေးတယ်ကိုကိုကြီးကိုကိုမေမေမြရေမေမေမြလူဟာအိမ်ထဲကိုမလျှောက်သေးဘူးအပန်ကတော့အပေါ်ထက်မှရှိနေတဲ့သူတော်ကြားရပါတယ်ဘာပဲစိတ်ဒုက္ခလာပေးအောင်လည်းမသိပါဘူးတနာချံကျက်ကျက်ချက်တက်လိုက်ပြီးပြင်ဆင်ကြရှိရာပြင်ဆင်လိုက်ကဇေယုံသွားဖို့အောက်ထက်ကိုဆင်းလာခဲ့လိုက်တယ်။မမေမြဖီဖီလေးကိုကိုကိုလာခေါ်တာဖီဖီကိုရှော့ပင်လိုက်ဖို့ခိုင်းချင်လို့ဒီနေ့ကိုကိုနားရက်မလား။အော်သမီးလေးရေသမီးကိုကိုကနားရက်ဆိုတာသူ့မှာရှိလို့လား။အိမ်ပြန်အိပ်ဖို့တော့မနေပြော့ထားရတာ။ဇေယုံကသူ့အိမ်လိုပဲသူ့အတွက်ကလူနာတွေကနမတ်တွေဖြစ်နေပြီ။ဒီအဖေနဲ့ဒီအမေတောင်မှသူ့မှာဂရုစိုက်ဖို့မအောင်မမေသူ့ကိုစိတ်ဆိုးနေရဲဆိုတာသူသိပါရဲ့။မမေကဒီနေ့သူ့ကိုတော်ရဖီရိုးအိမ်မှာထမင်းသွားစားဖို့ပြောထားတာပဲ။ဒါတော့သူကဖြတ်လိုက်ခါဆေးရုံကိုသာသွားဖို့ပြောလိုက်မိပါရဲ့။အဲ့ဒါဆိုကိုကကဖီဖီရိုးအိမ်ကိုမလာနိုင်ဘူးပေါ့။ဖီဖီကိုလည်း shopping line မပို့ပေးတော့ဘူးပေါ့။ဟွန်း။ဖီဖီကတော့ကိုကကိုမရမကခေါ်မှာ။တကယ်လို့ကိုကမလိုက်ဘူးဆိုရင်ကိုကလို့စီဖီဖီလိုက်သွားမှာ။မမေမြ။ဒေဒနာရောမတွေ့ပါလား။သမီးတယ်ရီကစိုက်သွားရလေကွယ်ဒီနေ့မေမေမြခေါင်းသိမ်မကောင်းလို့မလိုက်သွားတော့တာမမီနေမကောင်းရင်လည်းตาစမ်းတက်ပေးခဲ့မယ်လေလာตาမသွားခင်မေမေကိုကြည့်ပေးပါမယ်နေပါစေငါအကောင်းကြီးရှိပါသေးတယ်ငါထက်မင်းလူနာတွေကအရေးပိုကြီးတယ်မင်းသွားဆရာလန်းတာဖြောက်ဖြောက်သွားမမီရလဲဗျာตาကိုစိတ်ဆိုးနေရလားตาမသွားမဖြစ်မို့လို့ပါဒီနေ့ตาကိုမျောနေတဲ့လူနာတွေရှိတယ်ตาကိုမမီနားလဲပေးပါနော်ကိုကိုဖီဖီလည်းကိုကိုနဲ့လိုက်မယ်မင်းကဘာလိုက်လုပ်ပါလဲအလကားတက်တက်လိုက်ချုပ်ချင်တာဟာကိုကိုကလေကိုကိုစီလာတိုင်းဖီဖီဖြစ်ချင်တာကိုကိုလှုပ်ပေးဘူးလို့လားတကယ်ဆိုဖီဖီကကိုကိုနဲ့ဆက်ဆက်ထားရဲ့သူနော်ဖီဖီလိုအပ်တာတွေတောင်းဆိုပါတယ်ကိုကိုလိုက်ရောပေးရမှာလေမမီရှိမှမို့သူမကိုပြောချင်တဲ့စကားတွေကိုသူမျိုးသိမ့်လိုက်ရရင်မမီစိတ်ဆိုးတာမမြင်ချင်းတမီလေးကိုတာနဲ့တူခေါ်သွားလိုက်ပါဟာမမီကလေ तू ကဘာလိုက်လုပ်ပါလဲဟူရောက်ရင်တာအလုံးလုံးတာနှောင့်နေလိမ့်မယ်သူကူညီပေးနိုင်တာလည်းမဟုတ်ဘူးမခေါ်သွားချင်ဘူးအလုပ်ပူပဲတာမမီနှစ်ခါမပြောတော့ဘူးနော်ဟူးကိုကိုဖြစ်သွားရဲ့မျက်နှာမူရာကိုဖီဖီကြည့်လိုက်ခါကိုကိုမမီစကားကိုမလွန်ဆန်နိုင်မှအောင်နိုင်သူပြုံးဖြစ်ဖီဖီရှိပြလိုက်တယ်ဇေယုံသွားနေရဲ့ဂလန်ခရီးတဝိုင်းရောက်တော့ကားကိုလမ်းပေးထိုးရလိုက်ခါဖီဖီမင်းဒီနေရာမှာဆင်းနေခင်ပိုကောင်းမယ်ထင်တယ်နော်ဟိုရောက်ရင်မင်းပြင်းနေမှာငါလူနာပဲလိုက်ကြည့်ရမှာအဲ့တော့ဘာဖြစ်လဲဖီဖီလည်းကိုကိုနောက်ကိုလိုက်မှာပေါ့ကိုကိုရုံကန်တော့ထိုင်မဆောင်နိုင်ပါဘူးကိုကိုအလုံးလုံးတောင်ဖီဖီကလိုက်ချီမှာသူဖီဖီကိုလက်နေမိပါရဲ့တခါလိုက်လာရင်ပြဿနာတစ်ခုခုအမြဲရှာစမြဲပါအရင်ခောက်ကလေလူနာသွေးသွင်းထားရဲ့ပိုက်ကိုပြုတ်အောင်ဘလို့မတော်တဆလုံးလိုက်မိလဲမသိဟွန်းတနာချံရေမင်းတော့ဒီငတိမနဲ့ရှေ့ဆက်ဖြစ်မာတယ်လားမိဘရဲ့စကားမလွန်ဆန်နိုင်လို့သာသူမနဲ့ဆေးဆက်ဖို့လက်ခံလိုက်မိတာပါသူစိတ်ဆန္ဒအရသာဆိုသူမတို့သူလက်ခံမိမှာမဟုတ်ပါတနေ့တနေ့ဝေးပုံစားပုံနေပုံထိုင်ပုံခိစင်နာထက်ပူလုံးတော့လေသူမျက်စိရဲ့ဘလို့မှလှအောင်ကြည့်လို့မရတော့ပါတကယ်ပါသူသာချစ်သူဖြစ်ထားခဲ့ရင်သူထက်ကြီးသူသာထားဖြစ်မယ်ထင်ပါရဲ့အခုတော့သူမတို့ကြည့်ရင်းနဲ့ပဲသူစိတ်ပြတ်နေရသိပါရဲ့မာမီတို့သူမတို့ဗန်ချက်ကိုသဘောကျလို့သူနဲ့ဆက်ဆက်ပေးရပါလိမ့်တကယ်ပါဒီနေ့လေမလွယ်ကူမှန်သူသိနေပါရဲ့ကြီးခင်ပန်နာလေဒီအိမ်ကြီးကိုကြီးခင်ခေါ်လို့သာလိုက်လာခဲ့ရတာပန်နာကိုဒီအိမ်ရသူရဲ့မလို့လားမှမကြည့်ပြူမအောင်ပန်နာပိတ်ကြောက်တာပဲပန်နာရွာမှာပဲပြက်နေရကောင်းမယ်ထင်တယ်ဘဲနဲ့ရွာပြက်မှာတော့ရန်ကုန်ပဲရောက်လာခဲ့ပြီဦးအိမ်ထဲကဝင်ရတော့မယ်ကြီးခင်ရဲ့အလုံးရှင်တွေကသဘောကောင်းကြပါရဲ့အခုပန်နာလေးကိုခေါ်ထားရဲ့ဆိုပါလေကြီးခင်မြောက်ကိုပြောပြီးမှခေါ်တာပါပန်နာကြောက်တယ်ရွာမှာကြီးခင်စိတ်မချပါဘူးလာပါရဲရဲကြီးကိုကြီးခင်တော့ကလိုက်ခဲ့မြောက်ပန်နာလေးတွေ့ရင်ဒီအိမ်မှာနေချင်းစိတ်တွေတူလုံလုံဖြစ်လာလိမ့်မယ်ကြောက်ရဲရဲကုတ်ချောင်းချောင်းလေးနဲ့ကြီးခင်တော့ကပန်နာမလိုက်ရဲလိုက်ရဲနဲ့သာလိုက်လာခဲ့ရရင်ကြီးခင်သူ့လေးကကြီးခင်ရဲ့တူမလေးဆိုရလားဟုတ်ပါရဲ့မြောက်က
จีเขียนเนี่ยตัววีดอตูมาลีบ้าแต่มีเลียชิสยาลีเวอตายยาเลยล่าไรจ้ะแต่มีเนี่ยเมย์พะโลโคเลยเป็นดาวันอันนี้เนี่ยเมย์เนี่ยลูปงสันลียาเลยไล่ป่าไปเนี่ยจีบ้าเนี่ยลอยวันวันลียาเนี่ยลมจู่เอ็ทยาไปเมย์ติชาจีอ่อนเลยล่าร่าบ้าเวล่ะแต่มีแต่พะเล้าชีบีเลยสั่งเช่นนี้ชีบ้าไปอันนี้แต่มีเจ้าเป็นเจ้าที่นี่แกบุเลยเป็นดาเซเลนที่เด็กเขียวมาเลยอันนี้แต่มีเจ้าเปียนิมล่ะ แสดงเพียงเพียงเลยเป็นอาเมเนเจอร์หน้าอันนี้เป็นอาจีเขียนนามาเนบีเป็นอาวาดนาไปเอลูกูเป็นอาลูกเชมารีแต่มีอาปาลูกเชนาเลยอะคุณลอลอสเซโรเป็นอาจีเขียนนามาเนบีจีเขียนสาวสาวเชนาวะเป็นอาวาดนาสาวสาวเชนาเป็นอาสาวสาวจะไปเอาไว้เชื่อไปก่อนเนาะเป็นอาจวนเจนเจนเจนมาสาวจะไปไหมก้องก้องเนาะสาวจะไป ถ้าส่วนอันนี้จะเห็นจากปาราโบที่มาแต่ไม่พามาอาณาบินเนี่ยที่เห็นนี่ตลอดบ่อันนี้จะเอ็นจีเวตมีอาชอบไปบุเวตาวิชูบีจะนำไปอาช้าก็มาเลยวิชีจีเขียนจีเจ็บไปไปใครเลยไหมถ้าเกิดเราแต่ไม่จ้างสัตว์เจนเลยอันนี้ท้าไปไหมสัตว์เดนเนี่ยเจนเนี่ยสูเลยอันนี้ท้าไปมาอะคุณลองเสียวแต่ไม่เลยน้าไหลเอาน้ำมาเอซีพยัญชนะจ้าราบ่ แต่มีเลี้ยวตั้งแต่เด็กแค่ท่าไรป่าจีเก๋อพอเด็กก็ตาแค่ปีหน้าแค่หน้ามาท่าไรป่าแต่มีเลี้ยเป็นแม่ไรอ่ะป่ะตัวน้าเฉลี่ยอันนี้ยันเนี่ยจะมาอันนี้มีตาเนี่ยเต่าแต่มีเนี่ยไม่เสียไปไหมจะแต่น้าเด็กแค่เนี่ยละเจ้าไรเด็กแค่เป็นน้ารู้ชัวเด็กก็ท่าจังเจ้าเนี่ยตีมวยยาเกจิเอาไว้พิโยวินเนี่ยอันที่สองสี่เนี่ยก็อันแค่เลี้ยตั้งแต่สอนแล้วป่ะนี่ไป แต่ถ้าโตตัวสูบไปไหมแต่น่าเลยคิดลุงเงี้ยที่ยังไม่รู้ก็เว้นสักแค่พาวมีแต่ขาดเลยถ้าไม่เลี้ยวเลี้ยวเพื่อไปก็แรงชาวเวจะเอาไว้สาวเวจีไปบ่แต่น่าอนาอยู่ไปเอาแต่เสียแล้วจีเขียนมีผู้เจ้ามาจะพยองนิยากรด้วยไรตาเจ้าเว้นกุญยี่ผู้ยาตาไรเจ้าก็ชอบจอดจอดสเปนเลี้ยวก็สิ่งเงี้ยเนี่ยไม่มีแต่มีสีทากะแต่ผู้ทากะสมัยป้าป้าลีบ้าชาทาไรเจ้า ปูมาเฉลี่ยละอเมทิยาไปสักแค่สิทุบงเลี้ยวเวชาบีเอ็นจีแหละแต่ดาวเสนาทีข้าดูเอ็นจีเลียสักแค่เนี่ยกว่าที่จ้ากะคิดแสนในบีเมไม่ชูมาเส้นปงแสนลีเนี่ยเป็นดาวเลียชิบหูเก้าในเปียเนจีเห็นน่าไรเนาะถ้าเป็นอาเปียจงไรป่าเมอาเซนจอยจะตาสีเปียเฮยอาเชนจะเคยงาลีอุกะป่าจะผูกเปียนหาเราเป็นอากรุงเวนเชียงไรไปจีเห็น เป็นอะไรอย่างซาบูรามุเป็นดาวเช็คไฮไลท์เจ้ตาบีไปเลือกใช้สีตีเลจีเข็มมีบุตรไอ้ผู้รู้เลี้ยวเวทเดียวสีเอ้อสูเป็นดาวลอยไม่เลยอากูสูเป็นดาวจีเข็มน่าช่างลาบีเบจีเข็มน่าหน้าเนียนเนียบ้าเป็นดาวจีเข็มเลือกดีบ้ากูเลือกดีบ้าไหมจีเข็มเขมียาเตียนเดียมียาไม่ได้เจ้าอีหยามไม่ใช่เลือกเจ้าไก่เจ้าเจ้าตัวมาเลี้ยวจีตีร้อยชาบีเพื่อเจ้าตุนยามาเอาตีหยามไม่ไรเจ้ เขาเลยไม่ยาวหนูเทนไทยตุนยามากะอัตตาจีมาเป็นนาเลียวโกเวชาไลเป็นนาเลียมวยบีไม่เจ้าเราจะพิจารณาเนาะเอเซเนเวตุมาวะเป็นนาเลียช่วยไม่เช่าที่ยามาช่วงอาศัยแก่นาเกย์เราส่งกุลูมิยาเบส่งตัวชายมีบ้าไม่ใช่ตุมาเลียวช่วยขนาดเพียงอ่ะจิสุสาวชาวเอเนเราส่งแรงคีอัตตาเพียงเราอยากให้เขาจิเขียนอัตตาจีแล้วเขาอยากจะมาตัวไหนนราโมลูเป็นนาเลียวตุนี้เองมาอภิขอลายมี ชัวสุ่มอยู่ในสุวาเลยขณะตาเวตุรัวจีไนมาตุมาลีบัวตัวเจ้าผู้จีเข็นจังเจ้าเสียเจียนไปเมย์เป็นนาลียาจังมาเจ้าเชนอรามมลุอดีตไม่ได้โดนนวะจังเสด็จผู้ตุมาลีวจีเข็นน้าชายยาไปเอาเมย์เป็นนาเจ้าปงเลียลุยปงอยู่จีไรจ่อเอแกเนี่ยมาเพื่ออยู่ไทยตุเนตุนียาเมลุจ้าอันนี้ตาเทมาเอแค่จอยช่วยได้เสียเทมาไม่เชื่อไปเลยมีเย มีผู้ทวีอุตสาหะอารมณ์ตอนนี้สุดเทียดีลุยเลยตัวพ่อก้าวมาเวอันนี้ยังตัวพ่อก้าวนะตัวตัวตัวขาบีตัวตีอาบ่เสมิงกูนี่ลูกใจที่หามาเลยเนี่ยตัวยาป้าเลยกูเว็บมาเปียกตัวเมทเทมาเออันยมยูเปียกปะนะช่างไรโน่เนี่ยเนสตุยามาตัวสกากระกำมาเปียกเอชาโร่มาเลวมาเลวมาจูยาเต็กเนาะต้องเห็นเจ้านะโน่โน่เนี่ยบีจูยาชูบีเนาะมาเลวมาเตจายเฮ้ลุลีที่นี่สวยป่ะล่ะเปียกล่ะ อะไรอ่ะเนี่ยนั่นลูกเอ็มพี่ไม่เข้าใจบ้างแต่ขาดเลยสูโมเลมาพี่ลาจะทำอยู่เขาเดี๋ยวจีเขียนเองคงเอาไม่รู้มาไล่ลาไปปั้มมือในลูกอ่ะลูกก็เอามาเล่ายาลูกเสียงเนี่ยรู้ไอ้เกย์อ่ะพอถ้ากูตูดตาลาเกย์ตูแค่เนี่ยเอาไว้ลาเกย์หรอไม่เฮ้แต่น่าจะตัวเอาไว้เนี่ยได้ไม่ยาจ้าแต่น่าในผู้เลี้ยตัวเองแต่เนี่ยสามีตัวเองอ๋อ
नालायता पैना तूने पुले अताया पोता लाये ने नालिया शो में लाये तीमा मिया बदुले आलों गा खाने जावे याले अमेले नो अच्छी हुए चाऊसिया काऊ नाम हो पु सकार प्योर आई याले चाऊसिया काऊ लायता पिपी तता प्योलो मिशाऊ नाम तीव पैना सेठे माशे यो ने ये हे मेरो मेरी याले मे बदुले आलों गा खाने जावे याले तनाचे मिलाओ पैना पिचे पे में टीलुई प्योलाए सकार तंजा चाक द्वारा का प्यो में सकारे पे प्यो शाबे चाऊ ये ले मौजी ने ये हो हो होले हाँ गा आसे मिशियो मिलिया कंगाओ में पियो तो हो होने गा काई बाप चलाए लो पैना पकोले ने पकु तूले ने पने टेंटें सो काईगा लो ये लावे अमे ये लो नियो पैना सो में ये पैना उल्लू पाओ पैना नारे उमेरा पैना पीवा में पैना उल्लू पीवा नो बलो हाले माँ मतियो ऊचाऊ जाने पेजाशिया तो तोले ले कुपशिया महोपु पोसे आले चाऊ ये ने पाले डाले गाओ में न्यूसे बो नीटन नीला तीलू इजा रोले गा ता चाऊ मने श्यामा लो कक्का ले शैंपियन ट्रिपियन लाई डोमा लुओ पान मैंने ले मतियो पवन शुई हो पैना टीने मा टी ए वो शाउ डाबा टी ए हाबा हो पियो पैना हो चीखिया खोला राबा हो पैना चीखिये टू मावा पैना शी माशी ये लुई म्य नाओ पैना मची ये राजाओ कावली आगो उठागा यलों सो में भी चाव से ट्री फेगा आयु भी प्यो लाई डे डाले फिया माओ तो हो होने ना सो गाने जगा प्यो ए मे ये तो हो चीओ प्याओ लागे मेलो शाशी हा बीबी मेला होके ऐसा सो तो आओ ने तिमा पाये लो ने याले होके पैना तो आओ आवे पैना तू सी मा अमेजा मा तू शी याने अप्ये जबाए आउटर को से ना के लाई डे तनाचन खाओ खाया जने अखने ओ वे ला के लाई डे अमेले फिया फिया गा डा मा ठीलो में फिर पू श्यामा सो गा प्या में प्यो ये तू सी लो ला अठेने मेरे छा सी बावे ला अमेया तबो काउ दला ताफी तू जाओले अप्यो सो लाई डा लू टू याने हाउ लो तो रावे चौसिया काउ लाई डा मफे पू मफे पू जी मा टू ली यू गा शाउ नी मा फे मा गा ये ने बालो खो नी याले में ती हो गा चाउ लो नी बा ली में ता प्या ठेरी ठेरी ताओ प्यो सा शी दिमा खा ला ठाओ होके मामी उम टू बाला ठेरी साइन द्वारा ला उंगली ता ठेरी ने मामी ने अले से फे ने जावे แต่ทีนี้ตาอบยอชาเลยสิลุมไล่ตัวเราล่ะช่วยสายนี้เพื่อนท้ายสูบีเมมันในจามียาใส่ชายาเลยตัวมือลุแล้วเลยท้าลุยชาบ่ายเฮาเดี๋ยวตาอบพาเบลเจนน่ะเลยแต่ชาเราไม่เข้าป่าวตาอบตั้มมีเลยตัวแบบพี่เนี่ยแล้วแทบเปี้ยเจนลุตาแต่เลยไม่เงยเราต้องเสียต้องพี่เรามาจากเงินตาไม่ยาเลยตาเอาไอ้หน้าพิวเสียเจนเลยบีมามีสียาพิวเปียโนเลยทีสักกะแต่อีสียาจายาเปียโนเลยทีสักกะ แต่เปียหมอชายเดี๋ยวตาตะคูเราไม่เจนเลยไม่เปียแต่คูมาเก่าไม่ยายไม่รู้ยายเดี๋ยวมามีอุจฉุลและแท้เขยาละตาบ่ตายาเดี๋ยวตามามีอุเชียนฉุลและแท้เขยามามีบ่เอาแต่อาชาเจ้าเนี่ยเดี๋ยวและแท้ไปแม่ซวยเนาะเดี๋ยวชูมาละฮะยูซียาละกว่ากูไม่เชื่อตัวเราไม่ชูไหนมาอ่ะเอ้าสูเลยตาบ่กูนั่นแหละจีบไปมาเดี๋ยวตาพี่ๆก็ไม่เชื่อกู เดี๋ยวมามีอุตส่าห์เอามาลงแสนเจนุซื้อเสื้อตาวเล็กแค่ไรเด้อเดี๋ยวตัวบ่าวไปด้าอุตนาอยากเข้าแต่เงี้ยเงี้ยเนี่ยเงี้ยเนี่ยเนี่ยเดี๋ยวตาวเจ้ามาใจโดนหรอเปล่าตาสนาชิดลูตาลูกป่ะตามามีอยู่เลยเดี๋ยวพี่เอาพี่ไปไหมโอเควะเดี๋ยวที่ลูเนี่ยลูน่าสาวเนี่ยไปไล่ไปจีกาที่เนี่ยลูน่าสาวเนี่ยไปไล่ไปจีกาเสื้อตาวไปยังอับจังสุดชูพี่เจ้ามาเจ้ามาเจ้ามาเจ้าเนี่ยกูไล่ไม่กาซื้อเสื้อไปเนี่ยไม
mounu. Ho ba yi, sebo ma shiye lo na we shiya, sebo ma shuwe, ala ka kuta pe ya. Sida na tata tiya ro, piwa ma be yi. Nga wo siya le miya na miya lai ya ya, nga yo ka yi towa lao tsak toa da luwe. Lu na chen chen, ho ba ka ten, di ba ka ten ne, lan piyo ni ya, ta na chen ye, gang ta ten re ba. Dini, tan shi lo ya ma mo lo, ta na chen ka ngon chi ken ya, ba na o dao yin pi lai de. Jan ka ni uro, chi ken ne, apu li uga, dao yin shu ga, tan shi lo cha li ye. Di lu yi ya, tan piya chai la ma di u. Tu ka ne ma di ta te piya si su la, shi o ma shi ba la. Ba na ka o tan shi lo yin sa su ji mi ba ye. Sa o si ya sa o di u le, di cha pong ni ka to piya ye. Si si ni ni ne, tan tan piya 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 yang piya ta lai de. A kane a gong shen bi ma, ye chou kane a huin la ga, tan shi lo lai mi ye.
สิ่งสุดท้ายปูกาเป็นนาติดต่อช้าช้าเปียงเสียงได้เป็นเช่นนั้นหมดเลยสบายอยู่เหมือนยาเทก้าอเมริกาเทบีจีบยาเอโบไต่หนีมีบาร์เรจีสโลงยูเล่ติดต่อช้าช้าได้ช่วยบีเอาเทก้าจีบยาเอโบนักข่าวเจ้าไต่หนีมีบาร์เรอาการในคันลงเล่ไม่หนีบาร์ละแต่น่าจะเอเนี่ยเวลาเอาไงเลยประตูเชียงกูมาไม่ตียาวะอะคือตู้ข้างในเวลาเจ้าหน่อยแต่ข้างนู้นหาไม่เปลี่ยนหนีบีแต่หนีเจ้ามา แต่ชีลาลูกปีต่อหน้านี่มาบ้าและกันไอ้กูสบายบอกได้ไรปีเชี่ยวชัวร์บุเอ็นจีเวชช่วยช่างไรค่ะแต่เป็นเชื่อข้ามาเป็นไรปีเชี่ยวชัวร์แค่เนี้ยเวชเชี่ยวชัวร์แค่เขาไปเวแต่ชีเล่าเนี่ยเป็นอ่ะแต่เขาพูดเวลาให้ตัวเจ้าเนี่ยเล่าเนี่ยพิวไว้ตัวก็ที่อยู่มันลาเนี่ยรู้เรามาแต่เจมียาไรปะเขาโดนเลยไทยอ่ะเฟรชเนี่ยจีบยาเวใจเนี่ยเป็นหน้าโบแต่นายเอ กูลงจีเปลี่ยวใจนายเอาการสับยาอีเวจ้าท่านอาจารย์เชี่ยวชาญเลยก็เป็นหน้าโบที่ยังตาจ้าตัวเองเฮ้ยแต่ไม่ฮะตัวไปตัวเชี่ยวชาญเลยตัวยาราจ้าสิการทำกันในท่าเป็นยังลงเส้นอีเนี่ยตัวมาเอาจีลาเกนเป็นหน้าแต่ไม่ได้การเล่าดาวมาหอบหูหนอตัวแต่ไม่ได้การมาเล่าผู้สัวยังวุ่นยามาเปลี่ยวอะไรเจตัวมาบอกว่าตัวเพลย์ไลน์ไปไม่เอาลูกกูไปเล่าเรื่องยาเลยเป็นนะไม่เอาป้อเปียเปียไม่เคลียร์ละ เมื่อเนี่ยดูไล่ได้ช่วงมันจะร้านเนี่ยดูดูนี่สิดูท่อตาเนี่ยเป็นหน้าอบโยนอะไรกันไล่เจแต่แกสูเป็นหน้าตัวที่รูปโยมเหรอเจสูเต็นเต็นน่ะไม่ละเป็นหน้าตาเอาการแค่ไม่ได้ตุ้มยานาช่วยพี่ให้ใช้มีมาโมโหฟูละเป็นหน้าช่างลุยยาเอตาเนี่ยเอาการเนี่ยเว้นแข่งอ่ะกูนี่ไปไล่ตาวะแล้วกูเป็นหน้าเขาหน้าไล่ตาจอบไปกันเลยเอาแต่หน้ากันเป็นหน้าช่วยโจมีเทมายตุ้มโกนวีเนี่ยไปเลยไม่อยากเอาอเมริกันเสียนี่ละ อากูรู้พี่ยังไม่ซื้อเสียงไรตามมาละไม่อยากจีเขียนจูมาลูตาเปล่าเองจีเขียนเนี่ยซื้อให้ฉันอ่ะกว่าไรตาจีเขียนยังไม่รับไม่ชอบเนี่ยมีอ่ะแต่งเงินเนี่ยลูเด็กเขามีเสียแต่หนีงาชิมาไม่เป็นยาวแล้วก็ไม่มีเสียบีบีเลยแต่น่าตู้สกาวิจ้าเนี่ยมีอาสามีวันวานนี้ป้าเพียงแต่กูซื้อจ้าลากันเลยเจ้าลายงูบุเบตีที่ไอจียาวิโชว์นี่ไม่รู้เปล่าเลยอ่ะบุเบตีมาอุดรน่าใช่บ่เวยจุยเสียงกูไรเนี่ยแต่กูเทียนจีมันนี่เนี่ย เสียงอยู่เป็นอาป้าลูกยามาเลยอันนี้เนี่ยเป็นเท่าตัวได้มาลูกลายเนี่ยโอนี่เนี่ยจีนี่ไปอยู่เสียงเอาหน้าเสียงเดี๋ยวฉันเส้นสายตัวมาลูกลายเนี่ยโอนี่เนี่ยมาก้องเนี่ยเนี่ยโอนี่จีนี่มาอ๋อเป็นอาก้องหน้าไปเลือกแต่งเลยเสียงเมียมาโมโหปุเป็นอาสวยจะมาจ้องเห็นจ้องนี่ไหมมาโหมันแม่แม่กูได้ข่าวสัวกันเลยเนาะแต่นี่ไม่แค่นั้นเป็นอาตัวเศรษฐีใครตัวเองเป็นอาอมองสงว่าแม่แม่แม่แกสุดเสียพี่สุราคุอมองสงมา ชื่อเอเชียสุราไหนจะสิเนี่ยลงเหมือนมาเจนเนี่ยเป็นอาไปกับแม่นี่เนี่ยเชี่ยเจ็บอย่างนี้เนี่ยเชี่ยเป็นอะไรเนี่ยแค่นี้มาโมโหกูโอ้โหบ้าเลยฮะซาดุยลงมาเต็มอยู่อะคือจะเราไม่เข้ามาเลยลูกแบบนี้เท่าหน้าว่าละเป็นอาตัวเสียดูตัวยาไปตัวเนี่ยดีมาเป็นอะไรตีขาไปเลยเชี่ยสมยอยเลยเพ่เป็นอากงท้าไล่ไปไหม จอบก็เช่นน่าเจนตัวน่าเจ้าเนี่ยลงเลี้ยไม่ปีแล้วก็น้าเปลี่ยนสั่งไรเจจอยเอาข้าวบ้านน่าเจนี่วีตั้งแต่อีพี่นี่ก็เป็นน่ะมันได้อายุวีทายังไรเจไม่ใช่เหรอกูทูบีไหมเพื่อนมาดีมาเชื่อมาล่าลูกเป็นสามลูกเป็นน่ะตัวแรกกูข้าทูบีไปน่าเจนเชื่อแอนทูบีจะมาเอ็ดสิ่งนั้นไปเนี่ยชื่อลูกว่ามาเจ้าอาศัยเชื่อมาพี่เป็ดจีนจีนี่แกเดน่ะเป็นน่ะยังยืมอยู่ตรงไรปี นาจีเจมยังลงนี่เนี่ยตู้ใส่จีบีพี่เกลี่ยเลยฮักว่าตู้มาตัวไปละแต่นาเจนตู้กูไรเลยน้ำไม่เลยนายเนาะแต่แกยังติดชาเส้นสาจีโยตู้สาวเวลาเลยก็ตู้มาตู้ดีโยออมลูบาเบช่างนู่เลยใช่ตาเนี่ยแต่เมื่อกาตู้เอาการีตู้มาเว้นแคมปิไลตาละฟูตู้มาตัวไปละมันเดียวชิลูปวิชูจีเอ็งมากูกูกูไอ้เจ้าเทียนจีนี่ละแต่นากูว่ากูเชื่อจีไหมแต่นาจะเจ้าเทียนจีนี่ เป็นน่าใช่เงี้ยสว่างงูยีเนี่ยเวสาวิวตุมาชูสาวนายเอกลีเลโกทูเทนิกางูนี่มีเงี้ยเฮ้เฮ้ตาพาลูกตาเลยมีเป็นน่ะพาพี่ลูกงูนี่อะไรเป็นน่ะแต่ชีลูกเนี่ยตาจานี่เป็นโมลูมาปีเตลูมยาละพามีอาเทนี่เลี้ยลูกบ่ดูเลี้ยงเลยพี่มาดูเลี้ยงยาละจ้าเอ็งบอกจะกูจีเห็นแต่ละแกมียาบ่เป็นน่ะแค่เนี่ยก็เพื่อนทารามูจีเห็นเวลาแกเนาะเวสาวิวเอเทตูเทนี่ยาจ้า งูนี่เป็นเท่าตุยยาจ้าไม่ละเกเรเป็นอะไรที่มันไม่ชอบจีเก้เป็นอะไรสั่งเปล่าหนอไหมเป็นเป็นอะไรรู้ใช่ไหมเป็นอะไรเด็ดเด็ดเด็ดเปลี่ยนยาเนี่ยเป็นอะไรกูว่ากูเยอะจีไหมนี่ว่าไม่เป็นอะไร
你呀，苦了我呢，表你呀，这样对呀，你又怕表你家了嘞？咩个哟？你又是不急忙的了啦？忙着哪样啊哟？你又急忙么？你把那路表你路啦？哎，你又呜呜哇，本来爸妈么表家话哦，急忙不会有意思的呀，急忙么对呗？本来我来我的，急忙我来是看别人表演，嘿，你话哦，不要不会修了，不都妈么是吧哦？ 本来旁边才看，你以为个，那可能呢，都来比，不都是嘛咯？我的那节目，本来这一嘛，你让多啊么老老，本来爸爹妈嘞么老白呢，本来我撇着呢，本来老的面都面是连么高难老呢也没听你呀。哎呦，这一嘛，本来把路算你呀嘛嘞，本来送票比比，本来这一呀，出多少么几件，本来我们找嘛来哟。哦，几件什么差吧？几件嘛，这都嘛找白事哟了。 今天他们有什么吵？今天他们为哪把他们耶？好点他们，今天让你白马穿么多晚呢？但他们的家我们对对了吧？白天你还想你妈妈的耶？屋内安尼呀，白那罗西呀，哪个耶？到安尼，你查表表查吧，玫瑰。但那他们的呀，对呀嘞，么家对无所？他们的家话，但刚刚么对对了，你把嘞没？但他不话对对呢，了么好吧？哦。 本来不空陪，伢表哪给力的？他们安尼表的了呗？俺给表表是，他们的钱呀白慢慢多完的，他们还借钱的呢。大伯家他们有谁能写片老哪个？俺给到，俺给个人收嘛呗没？阿龙话，我还表你妈了，本来不讲半年内欧妈嘞，哥哥耶，哥哥，妹妹呀，哥哥王爷，俺那些为毛皮皮耶？他们哥哥俺妈没是乌龟。 啊，路楼家不多那边，路那边快些过大白杨的么高，来对等那妈妈，别打你呀嘞！嗯，哎，哥哥嘞，皮皮有爸妈嘞么表，皮皮碰上着嘞么高，哎呀说嘞，皮皮等下心里那边想你了没？嗯嗯，刚来给有啥毛呢？大米，好给，大米呢？妹妹呀，嗯嗯，哦，阿姑妈对米吧耶，皮皮呢到淘宝主播，都妈爸妈来看米吧嘞。 家里皮皮呀，都妈打的，没来拍婆说话过，看啥来呀那边，没把钱的家那里，老婆该办的骗你骗了，骗你呀妈的，俺那没把的，都妈我哭的了，都把路么对呀把的，俺的呀给啥骗皗呀个，都妈，哎妈，谁呀么对呀嘛，骗呀骗多少了，都表来单位呀，都妈转，这着提开多给呀那了，俺这着乱多给了。 我后面看手里呢，都有几笔表拿给的，都嘛也面红弯弯的呀，把路对面水的跳路么下巴嘞。呼，皮皮叫你让嘛，没来来他家了，这个嘛里吧没事的，太呢不收多嘞，特别特别，都嘛没稀罕的路苗。但那前路那么窄，今年也对年米亚早，阿用软的呀，变速些，阿老嘛阿用变塞卡，塞巴那边路来巴嘞。 白拿转，苦了十里的路，我背拿给了。白拿一路苦不完那边，不要打白拿，我到那把的一路没了。白拿，俺的眼睛里要俺给眼睛里把鼻子端给伢子，今天这个不里这把白拿被打了哪里个？喇叭对着俺抽的米白，俺的呀白拿看俺的呢。俺给小娃给个，十九岁为了背那个，拉背给那边，没那说说说差别，一目给上面有白拿过年毕业。 色彩臭点白，俺先弄阿爷穿的哟，爱那哟，来办么多米吧？大伯妹穿那个米管了来嘛？都嘛半边里面，啥啥都要丢，晒破，俺的棉袄表差别没？估计都嘛没留样对吧？俺的家人呢？办那半边里面，三边里办来欧妈吧？穿那欧妈的半边里面，会不会啥啥晒太阳？把老当拉来没？办那半边有七来七的，再来再白。 白拿白牛水为故，屋里为呢，室内的家晒票他来的，不要，你多刷茶，你压力嘛，啊，对面牛水里为故，得吃刷晒的米白，白拿两码白的也米几味，来里的盆里不卡，加臭的，没得也来卡，哪个来来的，阿妹，白拿面龙的表姐端给伢的，白拿那铺里呢，都没事，踢开端给伢家嘛。 白菜那样提溜一样，白拿那像你样嘞。白拿都买那铺里有不卡卡通片片，那都年会样送来的。白拿来搞回来又送来大家，白拿都那不会你给大家样嘞。哎，那拍片大家了嘞，没多少啥甜蜜呀，小拿露露，下拿露露呢，过完牛年了，俺老天没片大家啊。那人呀，没得包括表那片没。
没办法了，班那多多的些有找都加米要加来摆，先要哦，班那老老的也拿巴拉老大嘞，巴拉老呀嘛嘞，我前我哎我班里也多多巴拉老婆，没办法老的也来垃圾呀，前嘞俺买上网老的也拉了，不会以为记完了，叫不我最多见下，发现嘞，班那俺买上网老嘞，班那俺那是也困当妹妹，对吗？先办那我先买大油了喏，比嘛要加一点没，莫愁米愁办那我那么漂亮，阿后办那来过了，我老早爬楼去了，我老白有个，办那多大出来个呀？那龙水女呢都苏三进来的，他哈都人都钱都办三年苏拉过来，办那没多给的，对吗？我的那钱，剩下的不露露没有嘞，先我办那那么来来喏，先买裤喽拉楼大喏，比办那我先么缩水呢。这个班那是我对象的妈妈好不俺们里找来的。第二年学过早点送来帮盘那个人交给呀班那我都让西拉给你的。所以把高马里没有谁懂啊过三年没有。把路来了过来没丢没有对你们三边没来呢。没事拉了我当面没吧啊过了没有多大穿好六年没有没谁懂你不吃下高呢。班那都妈了股皮手改他也都来丢啊点皮茶耶。喽班那表你也喏班那我喽喽班喽不管。表来表看点点的皮啊皮手他来的。班那找到位天命啊找都来丢啊得公公干来的。啊对吧咪。没不喽喽来打嘞班那。先面来打没嘞先我班那表你啊呗班那我喽罢喽。没啊嘞那那里嘛谁天他拿喽没下午呗。没有没老大了熬了别人被马撇着没。行我的那钱。班那古龙里有东元贵熬马摔盖手臂班那东元白对呢。班那先白提开抓个牙罩班那这边问你你把他拿给人一点东元白骨装头皮皮没。班那来对我都来着盘的手感比都叫那股不来看都把那看瀑布为谁一米一下一点皮球卡两来米的。如年推一夜那看巴黎亚都是对我们路前了啊随上他给你比而对着我们是不太骂无松都难不了都骂家骨吧是我猛的乌的那钱路用嘛那不一那对于都过都路基督啊帮助没有呢对嘛你你还帅都路前的路路你又来呗先追给不愿没骂人呀路面白那我先听你了哼超干干的都稀烂哪个哟没有吃路难的也路天路了啊等等偏偏你也没碰上我安眠干路。我们也把偏路我们路来一面路里面记你啊哩。班那都有面上里学来比。是啊哦安眠没干我你也不路了。既然啊没啊提你啊妈哩你还多少钱呢都。啊提哥哥俩先偏对你也那看你哦没路得难了呀嘛了。但那钱都来退对呢班那那看你有提干那比表那一看班那那股所以都来对有咔嚓来看刚卡比年来米耶。先班那我谋你啊么好不了把路班那我先提了为天啊老你呀啦嘞。那个说先门你啊班那你你呀吧。把路班那那我先没要要拿给呀嘞。你有谁那些别钱路不先要谁要会留呀嘛么好不麻烦呀留呀嘛。明天对过啊麻烦呀呗。并顾哪里先先的没表你啊哪里干了哪里的路呗没表有表的没没表哪有先把今天阿妈也来得了。本来面上图片比都立马表比比出来的。对下对呀不没那个的送欧妈妈阿来个路路对阿爷爷先路里啊对嘛你也输呢没来的。哼本来那看了有输耶西门门的路表你没耶只看本来看你回来了他没办呢提前一哎你啊啦他没刚刚你没闹他没哩他看嘛人你少一没哎不嘛哦给天妈妈上床没乖乖哩哎你也办那闹只肯给他也办那过里有漏夜奴来别没嗯他没哩飘你啊啦啊当你哩不内路吧啦那不里有太山来着没给路不见你哩不撇地吧哦娘我表明谁都要臭背开欧妈吧只肯啦哎且母猪呢但里嘛年年来骗你呗刚你呀来 ,OK 你呀没路。本来把猫皮包起去没谁跟猫们打我呢本来看他一来得打打嘛。刚这样上啊表你呗没都妈骗你呀过了碰你们下来嘛都妈人哪帮嘛帮你一路吧。起去别骗你八骗路嘞。
แต่หน้าแค่เนี้ยทุกทัวร์เชแต่ใจใส่ใส่จีเข็นเนี่ยมีตู้ร่างมโนมีไม่ไรเจแต่มีเล็บเป็นน่ะกูเห็นเชื่อผู้บีพี่นี่ลุ่มยาอากูไปจีเข็นมีสิวลาเมลุจีเข็นเป็นน่ะด้วยเสียบุญยาโมลุจะอยากแค่เนี้ยมีเดจีมีว่าเป็นน่ะด้วยเสียบุญเจนี่เวลาแกยาจีเข็นมีไม่ต้องฟงเล่นสไลด์จอมีป้ามาเห็นเสียบุญมันนี่บ้านเนี่ยตาลาเจนแต่มีเล็บแต่ตาตัวมาว่ามีตาสีฟงเล่นสไลด์เจมีเขาเก็บมามามี ตาคู่จะเจอลากี่บาทไหมเฮียมาเอ็มยามาเพียบไหมงาสามีจูจีเวนชาบีที่มาเฮจิลูน่าเชี่ยเลยเชี่ยไม่มีฟงสไลงาสิวตู้ตั้งเงี้ยเจียงพงบีนายสิเอ็กกุนีดาวทาเกเรตู้มาเลยจวนตู้ส่วนตัวเกียกาเอ็มพียงแลนายก้าวเชียงเตียงาเมาเนียนลากี่ไรเจต้าแต่มีเหลียวจีบ่าวมามีรูเชี่ยเป็ดตัวได้ปีไทยเสียเอ็กกูไปมาชาบีเชียงโซตุยบ่าวเจียงอปูเจียงได้อปูเจียงตียาตงเซตุยบ่าววาเล เนเน่จ้าเนี่ยเนเจเน่เลยไล่ปีอ๋อเซนต์ไล่เจแปนน่าพามันเพียบเบาจีเข็นเนี่ยมามีแปนน่าอีแปนตัวราวาเซทูบีต้องเซต้องไหลแต่ตาตัวมาบ้าเฮ้เซทูเมสุยแต่เจ้าเฮ้เนาะแปนน่าเซมันโตจิ๋วจีเข็นแปนน่าเซมันโตอุ๋นเนาะเนเน่เงี้ยลีเนี่ยมันโตจิ๋วหรือจีเข็นอุ๋นพี่เนี่ยเป็นไหมจีเข็นยังไม่อยากอุ้งสุดเลยปงแซมอยู่เนี่ยลุงลากี้เนาะอันนี้มีแปนน่าเซมันโตจิ๋ว อูดนาเจ้าพี่พานอันนี้มีอันนี้มีแล้วกูเสียบีเป็นน้าพี่นี่เป็นไหมแต่มีเรียลเลยเสียทุระแต่มีเรียนิมยันยันก้าวหมู่เลยเสียมาทัวร์เนี่ยนี่เป็นลูกก้าวหน้าบ้ามาเลยชอบก้าวมวยท้าตลุ่มอยู่พี่นี่มาบ่แต่มีเรียลเสียเจ้าหนูละเสียทุระพามาเจ้าสามไม่เชียวไปเว้นเสียกันตลอดมันหนาวแต่น้ามาทัวร์เนาะแต่น้าเอ็งยังอาศักดิ์ในสูบีท้าไทยงาดีมีอากูอยู่เพื่อไทยเนี่ยนี่มีเลย ตัวโชคดีเนี่ยใส่จีเนี่ยอุตนาเชียงเลยตัวมาชิมีก็ว่ามามีเนี่ยจีเข็งอพยพมาเนี่ยหนีเลยปะมามีอยู่ชีเนี่ยตัวเสียมันทัวร์เบ้คุณลุงเล่าเนี่ยมาจีเข็งบีเป็นอาเสียตาผู้จะตาแสนเปลี่ยนเลยอพูเลี้ยวเล่าใครท้าเมาตาพี่ป่ามันละพี่ป่าเอ็มมามีเอ้าสูมามีอยู่ตัวอะไรเอาไหมแต่มีเรื่องแสนเปลี่ยนกูมามีกูเลยเปลี่ยนไปไหมเนาะเป็นอาเสียมันทัวร์เนาะอุตนาเชียง เป็นอาเสียต้องเห็นแต่ถ้าตัวมาเป็นอาเสียทุยามะงั้นเงี้ยที่หาเจ้าตาอากูเลยเสียทุยามะสูงอาเจ้าที่เจ้าบีมาทุบงูอยู่ปีอ่ะเจนยิ้มแสนนิมิเดไม่เปลี่ยนหรอกปีบีละไม่คุโรแทบเปลี่ยนนิเมสูเสียตรงเนี่ยมาหอบไปเสียตรงลงหลังทุไรยามะละอันนั้นเลยตัวคุโรเปลี่ยนอะไรจ้ะตัวมาเจ้าวันแรงอ่ะพี่ลายยากะเสียตรงลงหลังทุยเป็นอาเตยตัวมาปอไม่ก้าวเนื้อเลยเสียเสียบีเอเทกะ สิบเลนเนียสิยี่บีกูเอเนสโซยูไลเจฮูเบลเลทูบูเชนเนียพี่ยองไลเจเป็นน้ำมันทั่วบูโลเอ้ดีเซมาไม่มาทัวร์ไม่รู้ชอบบีดีเซเป็นเนี่ยกูเนี่ยที่ทั่วไลยามาละไอ้เอจียะน้ามาละเป็นน้าตาเอ็งเวนตัวเอเชียเชียเจนเนียตัวมาชิมาโมโลเชียเจนเซกูมันเนี่ยเทงะมันน้าว้าวกูมันน้าทั่วบีไหมตัวมาคุโรจาร์เลยคาลิลิลูบาเวล่ะ ก็เช่นน่ะตัวไทยยานีนั่นน่ะเลยเชื่อไม่เนี่ยอากูชอบเส้นน่ะก็เจ้าเย่เย่ลีเนี่ยไอ้ยาบอกไอ้ไรไปตัวทำไมเลี้ยบเลี้ยจีก็แต่แกมันเอาทั่วไปเนาะไอ้ยันไหนเป็นน่ะท่าออกมาไม่หาเสียเพียงมาทั่วเดียวงูนี่ละไอ้เช่ชัวเป็นน่ะน้ำมันเลยตลอดเลยตัวเปลี่ยนจีไรเบาจุยามาเลยไม่ทำไมอยู่ชัวใครนี่ละเฮ้เสียทุระทำไมจุชัวมาละอาสมทุโร ชีเสียทุจินามหอบูนาบูท่าจินาตีบ่ายอดีกามาลีเนี่ยตีมาเบตูเล่เล่นเล่นชาลอเร่เมื่อข้ามาเสียมาทัวบูละทัวบูบ่าวเป็นอาพยานเสียลมีเจ้าตาบีเปียงกาวนาราเบมีอุทเมนเด็กเวลงชกใครเนี่ยมหอบูเสียทัวบูนี่อาลีเบพ่อใครนะเมื่อทเมนสาวเชียงลีเบพี่อ่ะสวยอ่ะอันลูกพี่ว่าละดูน้ำมาเลี้ยงลูกนี่พี่นี่มีอามาเก้าโน่ตาเบก้ามีอาเก้าอิมันเรียว กูว่าที่เก่ามาเลยอ่ะตัวเชนลมอยู่มาเจ้าตัวเราตัวตีลาเกย์ใหญ่อ๋อตีบ่าวีไม่เมย์พี่เราเป็นดาวทูเมสูบีเสียเพียทูโรปีนี่อาจารย์เบย์เนี่ยองูลูกเก่าเนาะเฮ้เชนบ่าวเล่าด่าเลยเห็นไหมอาจารย์เบย์เนี่ยงูนี่อะไรเอ้าจังเตียงลงมาลาลูกเอเมนอ่ะเสียทัวร์จอดตลาดมานานไหมเป็นนาตีบ่ายแต่ที่ลุยอยู่ในเสียเชนลูกให้สั่งไล่ด่าว่าเป็นนาพี่ฮันนี่อ่ะเนาะเชนเป็นนาหน้ามาลาเนี่ย เป็นหน้าใจชิ่งกูตัวเลยไหมกูไปเลยสิแต่ข้าจะเล่นแม่แต่ข้ามาเนี่ยพี่เป็นลูก
Pahal eh, pahna pahalau lo le. Ami, oh, sih, udah nacan, sih pahalau dah le. Pahna kubo luan mu lagi, udah nacan jauh, pahna jauh lagi, nelong ni piwai ni ga milai je. Miu, dah sih sih ni kubo makawu kubo piwai thai le. Miu, piwai sekama nama chau na. Eh, ajau, adik bim lo. Oh, pahna ulu piang kau me no. Pahna kubo ha, pah biru no. Nau jauh babi chate, kuwa di na mene adu eh ma. เป็นน่ะเจ้าแม่นาจาเลยเพี้ยตัวเองเป็นน่ะข้อนี้พี่เลยอู้ลูกเป็นน่ะนักแข่งมาตุ้นเล่นอยู่ในเช้าเตียงเต้นเตียงเนี่ยวัวเปล่าไรเจเป็นน่ะเชียงคงนาลาเชียงตงนี่ยาลาเป็นมติโยพี่นี่พี่วิ่งไปสี่ยาวตามมาติโยวะอุยเล็ดตัวตัวมาเย่นักแข่งนี่มาที่กษานี่บีอุ้มยันนายยาเป็นน่ะยันนายเนี่ยแต่พี่เจนี่แค่ลาเจ้ามาอู้เป็นน่ะลูกพี่วะนั่นหัวเป็นน่ะ อู้ลูกข้อมาไม่เนาะฉันรู้ไม่ต้องเนาะเลยจ้าสามีย้อมเมย์ชงตั้งเงี้ยลีลูแต่นากรรมเลวเสียตู้เปล่าเลยพี่อารมณ์กูว่าอภิเษกอภิเษกไปยามาบ้าหูเลยเป็นน้าอู้ตั้งส่วนนี้อาบ้าเป็นน้าเจริญเปลี่ยนมาด้วยว่าอู้น้าอู้เป็นน้าลูกไปว่าเนาะอะคุณละล้อเสียงเป็นน้ากูบอกว่านี่ตู้กูอีเพื่อตัวบัวเสียจี้ยามูจะช่วยหนุนเวทแต่ลีเนี่ยเปล่าเลยเจเป็นน้าเนี่ยน้าอู้เลยตู้แต่น้าเชียงเลวเลยเจ เป็นน้าพี่นี่จ้าหนิตุ้มยันนายเป็นน้านานี่แกล่าเราเป็นน้าพี่นี่อดีตไม่กล้าท้ามีไปอะคุมาสืบโยบกันเลยไก่งาตุลูกแค่เนี้ยเวลาเกออปุลียาตุลูกยังรอเจ้าแอนจีนี่กาเชื่อว่าเสด็จวายเราไม่ละอันน่าเป็นเพียงพี่ยาเราไม่ละเพียงนี่ยายอะกูเลียเป็นน้าพ่อมาเมาเยจีอันเบลีอะปุลีเป็นน้าสาอดีตยายาหนิอะปุลีเช่ามาสู้เจมีตุมาหน้ารักกูตุลูกตียาเช่าแห่งอาตุลีไปไรเจ อู้เป็นน่ะอปุลีก็แค่ว่ามาเช่นนี้กูเอาการนี้เล่นด้วยยาเจ้าเชื่อสิ่งที่ชอบทวีปตุกูอยู่อาชีพอาชีพชีดมีอาเรเน่ตรงทงไรเจ้เฮ้อปุลีมีน่าเลี้ยวเสพเพียเพียเลี้ยวเองอากูลีอปุลีสัญญาลาปูรามาอปุลีสกามีอย่างเทลุเป็นมีเอเป็นมีตัวเกียร์ลาอูอากูลียาตุ้มยันลงเส้นชีวิตเนี่ยอปุลีก็จีลาบีที่จะไว้บอกเดินทาง อาเชียมาเอาเวลาให้ตัวได้สกัดเป็นว่ากันเชียงยี่จีเอ๋บอกเลยตัวรู้กางเงี้ยเอ๋บ้าหูเปล่าตัวรู้จีนูนี่เราอาปูเลียอะไรมาเดียวเวลาแกไม่เราอาปูเลียเสกเทียนเชียวเนี่ยเนี่ยน่าบอกเลยจงยี่จีเทนุเป็นน้ามาเชียงลงลมเนี่ยน่าเป็นน้าหัวทายาแม่มาตีบ้าเป็นน้าในเล็บเปลี่ยนกางเนี่ยเป็นโมโลตัวมาใส่เขยเป็นเป็นเวเนอาตีเวเป็นเชียเนี่ยเช่าลากันไรเจเป็นเลียวิยาเป็นหน่อมาเวอาปูเวียพูเนี่ย สั่งเล็กก็ส่งมองหน้าเป็นนี่เลยจะพี่ชี้ท่านหน้าเกลี่ยแต่ความเป็นนี่อาซาคุมาตะขาซาสัวเส้นทูปียาบ้าอเมผู้เป็นนี่อะไรตัวเสียแต่หน้ามโนเส้นทูปีบุเป็นหน้าเปลี่ยนไรเจเลยแบบนี้แหละว่าแต่หนุ่ยใส่ผู้ตัวมาเจนตูไล่ไปเช้าสาวเลี้ยวคนยิ่งจังว่าอันน่าเป็นเช่นยังกันวันนี้ว่าเป็นนี่กูคุกคันแค่เลยผู้เป็นจีจีอดีตเป็นตีบุตรเส้นชีมาพี่มาเลย อุเลี้ยวคนยิ่งจังว่าผู้เสียวปียังลูกใครไล่ไปผู้มองไรจ้ะเป็นน้ำยันนาแท้ช่วยพี่นาเขาไล่เจเป็นน้าไทยนี่เนี่ยลงเนี่ยมาเมลกาปีด้วยตัวเจ้าเว้นตาอายาเนี่ยอโมบชีเมลกาตีลิสซาเลย่าเอพีสุรากาอเปียหูเป็ดเชงอาเปแต่เป็นเมลเป็นน้ารู้เชนเป็นมาเปเมลกาใกล้หนีกาเช้าหนีก็อตีวิยาเลยอุเบซาซาเนตีนี่ใจ เป็นน่ะตีวิจารณ์เลยเมื่อกาเป็นน่าเอาเช่าลาเกลัยเจเป็นน่ะคู่เราหัวเป้ยยาตัวเวทีมาหมาห้องเราเปล่าเป็นน่ะกูดีเนี่ยกูห้องลาไปเทนี่ยาวะตัวมาผู้เสียสาวที่ยาหัวเป้ยยาลูดยาวตัวมาเล่นจริงเนี่ยกูตัวมาเลยมันตีบ้าอ่ะเป็นยังไงเนาะตัวจีว่าปุ๊บปุ๊บเลยเนี่ยมีแล้วมันมีเป็นน่ะนี่ไงตอนอยู่ลากาเช็คแค่ทายแต่ทายหมดเต็มไปนี่ไงเวียนี่เมื่อกาที่กูบอกอ่ะพอตั้งลาเกลัยเจ จีบ่าวอาจีจีรีหัวเป็นยังตัวคุ้มสายเจ้าหน้ามาตีบ่าวเป็นน่ะตลอดคู่ไล่ไปภาษาเทจะเจอเจอเนี่ยใกล้ว่าสาบยังไรเจไปเชื่อมันตีเป็นเมลกาที่คู่สาตะคู่เวเนาะเป็นน่าไล่อะไรเองจีเป็นเล่จีอย่างเลยมันจีบ่าวเฮ้ตัวมันเนี่ยใกล้ยังเลยว่าจังเลี้ยวเชื่อมาไปไทยเป็นน่ามองมาจีเป็นจังกังเลี้ยวปวดตาขาเจ้าลากันเลยตัวเป็นน่าเนี่ยเชื่อเราหนูที่ยาวไปโอ้ย เป็นน้าคู่สาวมาหกเป่าที่เป็นเอวแลนจีบาดเองไปเชื่อมเชื่อเทนุแบบย่อเบคู่สาวไล่ดาวะ
ปีรอแต่แกสุดที่แม่ละกาเป็นอยู่แต่นารู้ว่าเลยแต่ว่าไปเจอเนาะพาลูเลยแต่นารู้ปรากฏที่แม่กลาเป็นใครอยากเช่าเนี่ยเลยตัวพี่ยงไรตัวที่ลูกติดช่อรับไปแต่ตอนนี้เนี่ยเช่ามาเอาเนี่ยพี่ก้าจะก้าเจ้าเลยเนี่ยที่ยาวไปที่แม่ละกาเป็นกูว่าคบเจ้าตัวมันรู้ไปไม่รู้จะเนี่ยเลยไม่ชอบตัวอ่ะลูกอืมอะไรรู้ว่ามันรู้ป่ะเนี่ยเป็นแต่เป็นจีบุสว่าลุยรามาไม่หดอ่ะไม่จีบไม่สาวอ่ะมาคบเจ้าป่ะเนาะ ที่ฮักกูเลยที่แม่งลาตีมีอยู่มาสามเจ็ดแปดหน้าอุปีว่าแปดหน้าเนี่ยลาคู่ปีว่าไหมไอ้เจ้าอาเกนี่เป็นสิ่งเดียวแปดหน้าปฏิมาทามีอยู่อีหลีสามเอ็ดตัวพอลาบีส่วนเลยกูมาเข้าตัวตอนนี้ไม่ได้ไม่อยากแปดหน้าละโอเคกูได้ไม่เลยไม่เท้าเชิงแม่ห้องอืมแล้วไม่อยากเลยทุกทุกสั้นสั้นมาละไม่รู้อีบ้าเลยแปดหน้าสิ่งเดียวดูแลมีเลยโอเคแปดหน้าไม่เท้าอ่ะไหมตอนนี้เชียร์กูมาเดี๋ยวเช้าตัวละ ชิวเชียแปน่าต้องข้ามมาดูบ้าอืมกูไม่ได้ยามาที่รู้จักตากูจะเอาเทียนนี่ยาลีที่มาอ๋อแปน่าชิเนสก้าพี่นี่จ้าหนีไปแปน่าตัวเราไม่เนาะอืมอืมเราเนี่ยจะสก้าเอซีพี่ว่ากูอีไปเลยลากี้ว่าโอเคแปน่าเอ็มไปกูพี่หมดชิเลนุ่ยพี่ไรค่ะพี่ลากี้ไรเจงานมีตัวพี่มีตัวตะกูมีไม่รู้ว่าสูงานในเชื่อรู้สูงตั้งยังเจริญรู้ยาบี อากูจะรอผู้เผชิญเอาเป็นนะมันจะขนาดตัวนี้เอาตัวที่ทำมีลากันเลยตัวมาพาตัวเล่าได้เลยเจ้านายเลยแม่ละกาที่มีเลยป้านาจะไปเป็นนะเอเล่าดีเป็นเป็นลีนาตัวจะไปเอเชนสูผู้เผชิญเช่นแม่ฮงกาเป็นน้าและองกาเชนสิวไต่หมดลีกันเนี่ยจะก้าสกัดแล้วจะไปไม่อยากเป็นนิสัยดาวว่าจะน่าป่าละ อืมนี่แปน่ายามาเรียที่เป็นสามีนิวใส่ดาวว่าจะน่าป่าละแปนเป็นนิสุเลยแปนน้ำยันดูเลยตัวรีวิวกูพิวทางวาระแปนน้าเจอเลยอ้าวสูกูเชื่อเนี่ยมาแปนเป็นนิสิเลยอ่ะสูไหมหัวแปนน้ามาใส่ท่าเราเนี่ยจะไม่ลาชูเลยแต่แกเป็นมาละอีเลยเราเนี่ยจะแปนน้าทายชูไหมไอ้มากูจะเทมาหัวป่าวกูอยากจีมีเลยสิวะไอ้แปนน้าตัวเจ้าเดชี่เอเทเนี่ยมันลามาสุกับเจ้าไรเจแต่พี่เชื่อเดชี่เนี่ยจะอะไรเนี่ยแปนน้าเนี่ยกูเชื่อ กูเชื่อแม่ฮงโนชินีลาเกจายแปนาเลกูเชื่อแม่ฮงกูตัวมาอโกยเป็นมาตัวทับไปเข้มแข็งลาเกไรเจอะกูจะรออุดรนาเชนตัวเลยไม่ส่งเพื่อตาจะลาบาบีเสี่ยวมาเป็นอันนี้ยาเป็นลูน่าด้วยอุซาเป็นเจ้าอุวะเอ็มเป็นนายเอกาเนลาเกเลยกูเชื่อโนติสาราบี แปน่าตัวลีปองชีไรเจเนี่ยตัวเองเชี่ยคงเดินลีมาสกับพี่ยงชีเนี่ยจะอาบเชี่ยไปแปน่าแปมยูซีวีลาชูราเชี่ยไปแต่มีลีเอลีต่อที่มอดีเนี่ยกงซาบีมาเจเนาะจีมีอาบเจาะเขาเกี่ยวกับจีมีแปน่าจีเขนเนี่ยอันนี้ยาวพี่ยงเก็บมาหน้าร้านปะที่มาจะจานในลุยใช่สายกงมาเจมาฮิอืมอืมเอ้าสูจีมีเอเนี่ยข้างหน้าเวลาอุ้มไปจะพี่ยงพูดว่าแต่เงี้ยเชี่ยเนี่ยสกับพี่ยงจ้า กูใช่แม่ของแต่กูเป็นน้ำตีกันยาเป็นน้ำเนี่ยช่วยลดเทนี่ยากูว่าเป็นน้ำแทงงานเนี่ยจีเอลี่กูซีบายแต่กูต้องส่งเนี่ยดังเช่าเนี่ยปีเดียร์กูมีมากูกูแรงเวลกูยามาอืมเอ้ากาวหน้าบ่เป็นน้ำตัวเนี่ยจีเอลี่เซเอชยาบายมีอยู่เป็นน้ำมากูเดียวเชียนตีกาวมาเวลูเลยเป็นน้ำตัวมีบายไปตัวนี่เลย ตัวมารอมาตัวใหญ่เชื่อใจด้วยตัวมาเอาแต่ที่เบี้ยเนี่ยแกรับมาตัวมารอตัวมาเอาแต่ชาเจ้าเนี่ยตัวเปลี่ยนมาเลยเชื่อใจมาที่ลุงเนี่ยตัวมาเข็นตัวชาลาละอะคู่ปงเสียเข็นหน้าแทบปูเรลูตัวเทนี่ไม่ไปตัวมาเนี่ยน่าเพราะว่าอับจ้องเลยตัวเด็กขามาอะคู่รู้มาช่วยบุว่าหัวเรน่าเพราะว่าเนี่ยหัวเจ้าตัวแรงจริงเนี่ยมาอะไม่เป็นอะไรตัวแรงตัวเช่าเนี่ย แปน่าชี้เข้ากันเลยจ้าตาเมลโลดกูเชื่อแน่แฟนพี่ดามูโลแปน่ามีจีบอลเลยไม่จ้าตาเป็นกูเชื่อเงี้ยกูเนี่ยจ้าตาเองจีสุดจะมาให้กูเชื่อกูเชื่อแบบมาเชื่อในสัวเนี่ยแปน่าขอไล่มีเลยเชื่อเงี้ยเนี่ยตัวมาขอวันเลยอะนุ่ยทวีตัวสิเงี้ยงามารอมีวันเที่ยงจีลีซ่าเลยอะกูรอง่ามีไล่ได้เช้าอารมณ์ว่าง่าเอาแล้วแม่ผู้เป็นกี่ดาวมาเป็นละมีเลยพาทุเล ตัวมาบอกเว้นตัวเจน่าหน้าจีเจน่าอ่ะมองเลยสาบจูน่าเกล้าไปในโลกเซนจีบีเนี่ยเป็นน้าอูใช้จีตัวเกล้าป้าเจ้าเลยเชื่อว่ามาอูกาแทร์เป็นน้าเอาไว้อูว่าแม่นาคาช่างจีตัวเกล้าไปปีรออุ้มยันน้ามาตัวตายใหญ่ด้วยเป็นน้าด้วยลายชาบายเป็นน้ายันน้าเลยยุ่งเหงาตัวเลยเปล่าลูกเชนลมอยู่อูว่าเป็นน้าอูมาสั่งเซนอร่าเลยอุ้มยันน้าตัวตายใหญ่ด้วยเป็นน้าปอหน้าจีเจนี่ป้าในบ้าน
Bana pa mamia lo mi lo le uye. Hei ka, mimia na ya ba apshe na ali. Mong to ni ya. Hei ya. Tu tu nge jien kora bine de na chan le me chi yo ba. Ah, ba le kwa. Tami li. Si, di ni ta si ho tmien chai toa po bi ba la. Ani di ni chen ha a si lu. Biyo tami li le ta ne me tuya a cha bi me la. Ta lo lo de si le xiao pu ao mo. Hoke ba ani miya. Bana u si toa po bi ba me. Ie ie. Tamiyo, ni te lai po bi le me. Ani be toa toa tuwa ane po ni cha. Ani tu bi o thai. Hoke. Mama li. Bechen piang la jo ya ma li. Eh? Maho bu li. Bana huwe piang la ma li. Di chai po bi. Bana piyo le piyo chai li ba miyao piang hai te. Biyo. Ni te. Bana o mama li lo ma kho ba ne. Bana a le di e ye alo ta ma ba me. Me ya ba o bia. Ani miya ku ku ra ya. Bana o mama li lo kho khai tha lo ba. Raso di lo lo. Ani miya ro shi be alo ko. Bana le ni te niyao te shi. Bana lo be kho no. Hoke ba. Jano eo bia ya o ma. Ani ya tu toa sa shi e lo. Jano bia ta ra. Jano lai po ya o ma. Abyan ko li ka ne. Bana lai khen lai ba la. He. Ho. Ma re tu wa ma bi ka ye bia wen ga. Ma utra toa re. Hmm. Bana o bia la jo bu bia ma lo ba su. Amali. Bana u mia na yi bia mi ya wen jau la mi ye. Bana u wa a shen lu ho. Po po yu bi shi ba mla. Biyo tu ka ne o ko ba mla. Biyo. Hmm. ถ้าเส้นสายนี้อาจจะเนี่ยเสียงจีเดียวเช่าตัวมาไม่เข้าหูแต่น่ะดูแลสายอาจจะเนี่ยเช่าไรค่ะเสียงจีเนี่ยแล้วเช่าค่ะเวลาแกมีไรเจที่มาเช่นที่มาจุดที่เขาพูดว่ากูเวสเซนท่าก็เช่นอามากูนี่เหงาสาจีเขาเนี่ยลูกจ้ากูตัวมาดูไรต่อขอไล่มีไปแต่น่ะที่เป็นเรื่องอะไรลูกกูจีไรต่อเลี้ยงมาเนี่ยเจ้ากูตายไปเชื่อชาติรักกูดูไรต่อที่ลูกว่าเสียงเดียวสุรากูแต่น่ะเป็นไรอะไรฮู้ลี ดีอะกูอุดรน่าจะตีลามติวอืมตีอะไรตัวเมียสาชีอะแม่เมย์เชียงชาติของพี่เนี่ยมาเว้ยเมียสก้าพี่วาลีอะแล้วเชี่ยมาเลยใช่จีเนี่ยฮู้ลี่ตัวแค่เป็นยาเลมติวแปลน่าอุดรน่าจะตีใจเลยเป็นเช่นรู้ปะตัวเลยแปลน่าเอาขนาดพี่สู้ใส่จีเลยไปสีพี่อะไรมูลูแปลน่าพามาตีน่ามาตีเป็นสีพี่อะไรเจ้กูเลยไล่แค่ลี่ตัวยังไงเนี่ยข้อตาเป็นไหมโอเคจีรู้จะมาเนาะ ที่มาเป็นสาวนี่เลยเนาะอากูตัวเครื่องเงินนี่ลูกอากูตัวพี่อะไรไหมไม่เนี่ยไม่อะแปน่าว่าใช่เนี่ยตัวเขาจะเสียใจเลยไปโอเคแปน่าแปน่าสาวนี่ลูกกูพี่อะไรบ้างไหมโอเคป่ะถ้าไปที่อากูแปน่าเจ้าสุดจะมาเนาะเฮียไม่เอางาพี่อะไรใช่ไหมไม่เอาลายสายตัวใช่ไหมก็มาลีเจ้าไปกว่าเชื่อใจเลยลาเลยลายตัวเนี่ยไม่อะแปน่าไอแปน่าตัวมาที่อยู่ป่าน่าลูกด่าเลย ฮะพาพี่ตัวอะไรชิลเลนเจียเนี่ยช่างตัวเองแต่หน้าเชียงตัวจีไรบีพี่องไรไปเฮ้อู้พี่อะไรบีเวลาอายาเนี่ยเป็นหน้าตู้หนาวอพี่ลีตัวไรบีเมย์มีที่อยู่บางสาชิลอยู่ช่างลากี่อะไรมาลูไรแต่เนี่ยพี่ลากี่เนาะโอ้เป็นหน้าเป็นหน้าอันนี้มีอะทำไมใจผู้ใครรู้วะน้าลูกค้าสูมามีลาผู้ใครเนี่ยมีลามาปูเนี่ยอู้เป็นหน้าใส่สูนี่อะไร เป็นน่ะป้าอามามีลูกทามีลูกเลยอู้ยลูกเอ็ดจ่าแทเป็นน่ะสก้าปูมาพี่เอาไปอันน่ะใจกูชุดว่ากันตัวเพื่อนสามีแค่เลยบีมีอ๋อสาเกะปีปีลาลูรังมาตะโคมาไม่บอกไม่ใช่บาราอู้ยเป็นน่ะสิเทปาลูเพื่อนเนี่ยลายบาลีชอบไม่เปล่าตุเลสาลูปีอ๋อเป็นน่ะเลเจใจชิดทุเทกะเปลี่ยนบุพี่ลาเกะเฮ้เป็นน่ะป้าเนี่ยจะยามาเลยเป็นน่ะอู้เนี่ยมาเปลี่ยนลุยามาเลย ไม่ลาเราว่าที่อยู่ป่าเนี่ยลาเลยไอ้ลาไอ้หาเนี่ยเปลี่ยนหมดลาเราว่ากูเนี่ยเต้ไล่ปูลาบ้ากูเนี่ยเต้ก้าพี่ตัวไอ้อาจารย์จ่ายกูลีกันเนี่ยไปเปลี่ยนไล่เข้าไปช่วยช่วยเฉยๆไม่เอางามข้อไหนไม่บาดาจะสีงาบีตัวบ่อันนู้นเราไม่รู้ป่าเนี่ยเป็นน่ะจะเข้ามาจะสีไม่สีบุเป็นน่ะที่หาเนี่ยไม่รู้เพี้ยบีเปลี่ยนใจมาเลยอาชีมาไม่เนี่ยจะจับไปงูนี่เลยไม่เอางาตั้งน้ำมาไม่เข้าปุ๊บเช่นไรไม่เนี่ยเรา
ไม่รู้ชาวจ้าจะขานี่ปัตตานี่ไม่มาจากกูเลยงาสามตีรู้ชาวแกมีจ้าคุณรอไม่งานเนี่ยวูบินี่มีอะไรมาเก่าใส่แจ็คด้วยเนี่ยงาผิวยังตัวสามวันนี้เนี่ยอุตนาจ้ะเชื่อสกัดไปว่าลุงลาบินอ๋อลุงลาบินมีอะไรพาลูกเชลเลยเป็นอาบุคคลเลี้ยวตุลันเนี่ยพันเนี่ยพี่กายงาลูกยายบีมีลาเกย์เนี่ยเป็นอาบุคคลตาบีน่าจะตัวกี่อาจ้าในยุโรปใช่ไหมป้าเป็นทักกูซีจ้าลาย
แต่น้าลูกป้ามีลูกไม่มาเลยแต่น้าผมมาไทยจังมีอยู่ที่แถวปูพยอเต็มที่ละไอ้เจ้าก้าวเสือดูลายปงสังห์เจ้าเสียก้าวลายแปน้ามันได้กาเลยป้ามันมาสาเกียดียาวะกูเลยแปน้าไปที่ซาลูลูว่าโน่นี่ยาเอเชที่ลุยเชมูนี่เอาชีตมีอาลีเน่ไต่เท่านี่ยาละแปน้าเป็นแม่ลาบาย ตัวนายจีจีเป็นน้าตัวไทยสาวนี่แกยังรับปะเมียคู่หลวงปงสันมีเรื่องมันนี่เนี่ยงานมงสวัสดีปงสันนี่ไปที่ปงสันเนี่ยเมียรู้ได้ก่อนแถวตัวสาวนี่ยังไม่ละเป็นน้าเพื่อนเนี่ยรู้จ้าลายมีอะไรเราอาเปี๊ยมชีอาเปี๊ยชากาพี่ลายรู้ได้จ้าเป็นน้ามีอะไรไปปูจ้าลายแกก็ใช่แต่นี่ว่าปลาลายแกเลยเนี่ยเสียหลุนอ๋อรู้อันยมยมเสียเมียพี่สาวนี่อ่ะสิ่งเนี่ยมีเนี่ยรู้ตัวจ้ากาวไหนตัวจ้ามะกาวไหนเนี่ยหลบเป็นน้าหลบไปสาน
ลูกเสือเสือชิบูปาลูละแปน่าช่วยได้ค่ะอ๋อเปล่าเลยจ้ะไม่ไอ้เจ็บีแม่เจ้าเนี่ยชีวิตเนี่ยสู้ใส่กันจีลาเกลือใจแปน่าเจ้าลาเกียร์แปน่ากูเลี้ยวตัวใส่ตัวตัวเนี่ยสาวตรงหลอกหลอกไปไหมนักกูเลยอาเมชีวีน้องเนี่ยแปน่าเอกูเลยไอ้ชิวจูเปียตลูเพี้ยก้าในยังอ่ะใช่ไม่บีอากูปงปงเลยคุยจ้าเกียร์แต่ที่ไม่ตาย ตอนตายทวีตัวเจ้าจี้อาเจ้าเนี่ยเป็นแม่แปน่าสีมาพามาไม่เจ้าลาลากูแต่ที่ทำไม่ยอมเฮ้เฮ้แปน่ามีเหตุสาวนี่เนี่ยแปน่าเอาเสื้อตัวตัวเนี่ยตัวเสื้อทูบีมาไล่เจ้าค่ะคุยข้าวกับป้าลาเกเรแปน่ากูเลยแปน่าเฮ้แปน่าอะคุมาตัวข้างในแปนชีตัวก็เสื้อผูลาเกย์ใหญ่ตัวตรงลงไล่ด่าอัตตาลีเย่บ้าป้าลูตัวมาเล่าด่าอาเนียชาวาเลยแปน่ากูเลยอุปยชีบี ตัวช่วงงานเนี่ยก็เตรียมบอกตายเตรียมอะไรค่ะแสดงมือกูอ่อนนะจีแล้วสาวไม่ไหวตัวมาเลยตัวจะเอาเชือกตัวนั่นเลยตัวซิมแม่ก็ไม่ว่าตัวมาดีตัวมาเลยป้ามาเชื่อลูกสามีชิโยมูบิเลจ้าตัวกี่ดาวะเป็นอะไรที่มีตัวเราไม่เข้าเป้าอุปยนี่สกามิวเป็นอะไรสิบีน้ำมันเท่าไหร่นอร่าเลยป้าไว้เป็นอะไรตัวสาวชูเวลาเก็บีเป็นอะไรจุ๊กเกอร์อะคุณเลยเป็นอะไรเอวิมาเปล่าวะ ไอ้เช่นเนี่ยเนี่ยลงนิ้วไม่ท้าไล่ไปไอ้เช่นสองไล่เจแปน่าบอกอู้บลูเว่เปียงเล่นดีมาสิแปน่ารออู้ชินีเซมาไปตาบีเมจินีฮาซาลูแปน่าอู้เต็ดเต็มเลยเวชินีโยเมแปน่ามาเลยมาหน้ารอชีบาตีเออู้แปน่าอัดเจงกัดเตรียมมาไม่เข้าตัวอู้ยังเช่นมีเจ็ดเดียวเลยแปน่าพี่เช่นเจ็ดเปียมาไม่เข้าตัวนู่นนี่เอซูอะไรท้าลากันเลยไอ้แม่เจ้าน้องละนี่แต่ว่าอัดเทสิยาแปน่าเอาไปเช่นเนี่ยชินีแม่ไม่ตีเอตัวเจ้าลากันหรอ แปน่าเนี่ยลงในเวกูเพื่อนไรเจแปน่านี่มาบ้านอาชีตัวอาจจะไล่ช้อนนี่สามลูแปน่ากูกูกูอาบีสกาเซทีอาเจ้าไรเจเอ็มยันน่าพาพี่เนี่ยสูบปงปงเนี่ยแปน่าพาพี่เนี่ยลูเลยพี่ว่าแปน่าพาตาพาพี่เพี้ยบเช่นไรลูล่ะไม่พี่ว่าแบบนี้ล่ะพี่ไปทางเลยไม่แบบนี้ไม่มาต่อปลาลูกเช่นไรสูงให้มุยาลีเนี่ยยังคงในเพียงอ่ะยังสั่งในช่วยไรเจ แล้วก็นี่แล้วก็ลูกจ้าเราอาจจะไม่ใช่พี่สาวเจ้าเด็กไปอาชีพเปลี่ยนไล่ชาลีไม่พาเจ้าไรเด้ซีดูเรื่องแต่เนี่ยไม่ลาเกี่ยวแปน่านักแข่งเลี้ยวสูบปงปงลูไล่เชียยังสั่งเลี้ยงไล่ต่อตัวแปน่าโอ้จีอารมณ์จะพี่ตัวก็ยังมองจะมีจีลาเกเรไม่รู้มีเรื่องเลยพาเจ้าไล่ด่าเลยลูกจะให้ได้ไหมเลยแทบจะเสียงมันลูละอันนี้อุเบแปน่าโอ้เชี่ยชาญยังไม่เข้าหูละตัวจะกลางไล่ตัวจะมากลางไล่เนี่ย ทีนี้ค่ะแปน่าบอกก้าวลาลงเลยแปน่าเชี่ยวเล่มแข็งแปน่าพี่ผู้อายุนี้เป็นสาวตุลันแพนเนอเตน่าพี่เนี่ยท่าจ้าแปน่านักแข่งเลยเชี่ยวชวนทวดลายสกัดแต่นางมาพาพี่ลูกจู่ว่าแม่นางมาเตะกี่รอบน้องเด็กค่ะทีนี้แค่นี้อ่ะเตย่าอุย่าเอาแทบเบี้ยจีทีน้ามาในแค่อันนี้ตุยทวดเจจีแน่เปี่ยมแปน่าเนี่ยลงตุ้มเนี่ยลงนี่เนี่ยใส่ขาพี่ลูกกี่ดาวมูแปน่าเนี่ยลงนี่พี่ไว้ตัวกี่ใหญ่ อู่อาเจ้าเองเจ้าเองแต่เลือกแต่ตาไปแปน่าเสียพาแต่มามาจารมาแปน่าเอาตัวหลบไปไล่เจอะคู่ตัวเราอุ้ยใส่ตัวอีตัวตัวเองสกามาเจ้าเวนนี่นี่เหรอแปน่ารู้เลยปุ้ยช่วยพาตีเองอะคู่ตัวเราเองเปลี่ยนลายวีไอ้ไปใครสู้เสียงมาจีอันนี้มีอะไรแต่ขาดเลยจะเชี่ยจีรู้เสียงอ่ะฟงเส้นอะไรแต่กางจอบเสียท่าตัวจะไปแปน่าตัวเนี่ยที่ได้ดูรักอ่ะตัวมันมีเจ้าสาวนะช่างเพียงตัวเมลูดอ ถ้าพาพี่เนี่ยเลยเอาดีมาเมื่อตอนแต่งชุดแล้วมาละอู้ไปลาพี่เนี่ยเลยเป็นหน้าตาชีสาลูชีลาตอกตาเลยอู้พาพี่เนี่ยเลย
ตัวเอาแทมาชินาต่อยฟงพยอนีนาบินตัวอพอแทกูอเมียตัวมาเซนาเนตเจตัวกูตัวมาตัวมาด้วยตัวลงเลยช่างเพย์ตัวกูสู้เสียเจมาเจมาจับเชก้าเปียตัวมีบาร์เลยไม่พับเชนี่อะไรเป็นนะเอ้าเป็นนะอู้ไม่ยามะเป็นนะตัวใหญ่อู้อเมียใส่ตัวเนี่ยป้าเจ้าเนี่ยตัวพยอนตัวมีกักกันแหลงแชมเปี้ยนด้วยเนี่ยตัวมาตัวโบบีเตียตัวมีเลยเพ่เป็นนะตัวมันลูก เป็นหน้าอู้แย่ยอมไม่ตาเปลี่ยนเนี่ยเป็นหน้าใส่จีเนี่ยอู้ปงเซนจีดีจังใส่เจ็บเป็นลุยแม่มาตีเช่นลากี้ละมั้งลูกอู้เชียนี่เป็นอันยันทั้งลากี้ไรค่ะตัวเนี่ยวิยาทั้งตัวละปูกางเหม่เชี่ยมาเลยตาจ้าอู้เพ่ใครไรเจเพ่สัวเลยมาเพ่เดียวเป็นหน้าละกูอู้ลบไปวะเป็นหน้ามาอู้เนี่ยสกับพี่เสียจังไม่ชิวอาชีพส่วนเนาะอู้ตัวหน้าเช่นเนาะเชี่ยแม่เป็นหน้าเชี่ยยันละซะปีมาเป็นหน้าสูนูลามาเปลี่ยนเนี่ย เมื่อกูมีส่วนในอาชาในเรื่องจังตัวละกูกูมีผู้แทนเชื่อสิทธิปังในบีไปไล่ปะละอู้สิทธิ์ดูบ่เวียอยู่เพ่หลอกแต่หน้าตัวมันละกูสกัยไทยตัวเลี้ยวอดีตเพ่บีข้าชาในบีเม่แต่หน้าแจ่มพันหลอกปีตีวะเนี่ยลงไว้ในเนี่ยเป็นเนี่ยสร้างในช่วยลากี้หลอกตัวสิทธิ์เช่โชคดีท่าเกย์ตั้งยารีล้วนแฉะตัวเกย์ยารี ในทุยเอที่ทุยเจ้าแปน้าเนี่ยลงในผิวเฉยตัวยาบีอาจจะอุ้ยเป็นกูชีดมีอาเรเนี่ยโดนทุ่งเนี่ยบีเม่แปน้าเล็กกูเลยกูเต็งจงไปแพ้ตัวกะคงบอกมาเจ็บบีหมอให้ตรงยืนเนี่ยแปน้าเนี่ยแค่เนี่ยอารมณ์แบบบีเว่แต่แม่แน่ละเกลัยเจ้รู้แต่เหม็นแต่ไหนแสนเนี่ยมันเก่าแน่เลยตัวแน่เจ็บแน่เนี่ยมันแน่เจ็บเจ็บตัวแบบเนี่ย แม่นามีผู้สาวเนี่ยจงจงเนี่ยทายบีอายาปายงูเลี้ยงงูภาษาเกาหลีเปล่าเลยเนี่ยใช่หรือไม่บ้างที่เขามาเรียรักว่าอะไรแกนโสมติวที่อากาศมาเปล่าที่เสียดีเปียสุสีทายาเลสัวตัวมาลีมาตีบาลียอละแม่นาวตัวแน่เนี่ยเนี่ยเสียใหญ่เนี่ยเวลาเกียร์ละตัวเย่เสียดีกูเท่าที่ทายเกียร์ละวะแต่ตัวมาลียามาตีอ่ะตัวอัจฉริยะนี่บ้างตัวอะไรตัวบ้าง เจ้าเช่นสู้ๆจีเก็บไปเปลี่ยนเล่นลากี้ยามไม่ละชุดอะไรมาหอบไปเนี่ยตุ้มยาวมาชิบไปเนี่ยดูยังไม่แต่น่าอยู่มองไม่อยู่มองไม่กลางเลยจ้ะเราต้องขาลานแน่จีไอ้ยิ่งไปดูสูบยาแต่ตัวทุยไอ้เพี้ยไหมไอ้บอดะกูมาแต่ตีเมตุมาเนี่ยเปลี่ยนยาวตัวเช่นน่าท้องยังเนี่ยชีนี่มีเลยเจนี่ตัวกูตุ้มขังอะไรยาละกูจะเทมาเปลี่ยนสาวตัวเวตุมาเลียเซไลเจวาไลงูไลชีไลเลยวะ อันนี้ยาวอ่านหนาลุไล่ปูเลยไหมชีนาวเช่าหลานเจน่ามาหอบปูแต่น่ากูช่างกงช่างเนี่ยอุตนาเจนยงแกเนี่ยเว็บปูตัวโซตัวโซเช่นนี้อะมาเว็บไม่ใช่เช่นนี้ยาวไปยาจังเปลี่ยนจุดมีแต่น่าจะเต็มเว็บเจนุท่าตายเฮ้ยอันนี้แล้วเด็กพะก้าใจลิ้วกันท่าน่าจะแล้วเด็กพะเนี่ยเชื่อเรื่องพี่บินแล้วมีเนี่ยแต่น่าเชื่อสิลาละโอเคกูว่าคนนี้อะตุยเกย์กูเนาะ เฮ้ยเฮ้ยไปเลยจ้าอันนี้กูเนี่ยไม่ชอบผู้มีตัวกูเนี่ยไม่อยากเนี่ยตัวละบ้าไม่ท้าวเนาะแต่น่าเชื่อเชื่อในส่งตั้งเงี้ยเจ้าหมอโอเคเป็นน้ำไม่ท้าวบ้าไหมแต่เนี่ยลีกูเอเป็นไม่จริงเป็นน่ะตะคุระกูนี่ตั้งรู้ยามละใช่ลีเจ้าลีกูนี่ในน่ะสูกูนี่มาบ่หัวลีกูที่ใช่ลีอุตนาเชื่อสิชุดตาปีลูไม่ใช่อะไรเนี่ยตัวละก็แต่เจ้าบ่าวจงยีก้า พาพี่ลูเล่เป็นนายเอ้ากูเว่แต่ข้าสวยเพื่อนมีปีไล่ลูจ้าเราไปเลยแต่น้าเชนเนี่ยซีเซ่ไทยตัวเทมาเช้าหนิลูมาวิ่งเชียร์ละซาบยองยี่นี่สกับยองนี่เป็นน้ำยันนาลีอะเนี่ยตัวร้ายสกาเลจ้าอย่างเช่นโซตโนมยันนาลีอะมาจีมาเลียพี่ตัวเกียร์เนี่ยตัวร้ายตัวมาเลียพี่ตัวเองยันนาอุมยากูเชมีไล่จีตาบีแม่เลียตัวมาเลียตัวเทวข้อตัวยามาบะ พาลูเล่ส่วนแต่น้าเชียตู่มาท้าเกลือบะที่เขาอาจารย์มีช้าเนี่ยละมาตีบ่าวตู่มาเลี้ยงเช้าหลังเกลือทำไม่ใช่กูไม่แน่รู้จงไปหรือว่าไม่ชูเก็บบ้านในเรื่องตู่มาเลี้ยงตู่สีเช้าหลังเก็บบ้านเลยลาบ้ากูชินี่อะไรกูน่ากันไล่เก็บบ้าหูมันนำไล่พี่สีเนี่ยอาเทมาเลยเอเดชินี่สัวเลยแต่น้าอาเทมวยน้องแต่น้าอาเทอุรมวยน้องไม่เจ้า ตอนนั้นฉันกูเลยอ่ะกูมาท้าแกรู้ป่ะไม่เอาไรตู้สิวไอ้เจ้าข้อแกไปแปน่ะเนี่ยมียาหรอป่ะเนี่ยตัวเราเน่ากันนี่อัตตาอย่างไรหน้าแกมีเนี่ยแต่ก็เพิ่งอ่ะเที่ยวเพิ่งอ่ะแกหรอฮิเนี่ยตัวเราก็มีหลงกูไม่ชอบนายเสียมีเงินเงินเจ้ามาตัวน่ากันไรหน้าเนี่ยแปน่ะทุ่มเงินเงินมันมีสิเนี่ยตู้กูลงเนี่ยกูไม่รู้เล่าต่อน่าจะตัวแกพาไป
ตัวมีแต่ลูกตัวมาเลยเลยมีตัวเองมาลูเลยเป็นน้ามาจีนูไล่ยาละอันนั้นจีนี่ยาติดตัวเนี่ยเป็นน้าเจ้าพ่อมาเป็นอุบาติลูกดาลูเป็นเทียนแก่มียาบ้าเป็นน้าเมียวมาเนี่ยยืมเชื่อไว้ลาบีป้าเมียวมาซีจ้าลายอุยเสด็จอุยเป็นน้าเชนี่พูดน้าสุยยาเชนี่สุดแต่ลาบีแต่เทียใจเนี่ยเป็นลูกจ้าตัวเป็นน้าตีเนี่ยป้าลูกเชนแค่สานี่ยาเลยอุบาสายยาพี่พี่เนี่ยซีจ้าทายสุราว ว่าลูกอุ้งเนี่ยพี่พี่อยู่กูรู้ปงใจมีอะไรอย่างเป็นน้าเชนเนี่ยว่าลูกเอี้ยน้าจริงแค่อะไรเป็นน้าเชนเนี่ยเชื่อมั่นใจอะไรกันอ่ะเอ็นน้าเดี๋ยวนี้ยืมพี่พี่จ้าไปเลี้ยงทรัพย์กับจีลากันเลยมองเนี่ยอุดรธานีชิวมองเนี่ยเชื่อแน่เนี่ยเป็นน้าเจ้าเทียดมาไม่หกเลยเชื่อไม่มาแล้วเลยตายอยู่เนี่ยเลยเอ็นน้าเจ้าเนี่ยชีกูเชื่อเป็นชูยูเนี่ยมันไม่ตีอ่ะมองเนี่ยมองเนี่ย ป้าน่าจะทายผมมาที่อยากเทอากาศเชี่ยเปลี่ยนใจอยู่จีบีมูยูกาออกจากไล่ไปเชนเอชีแค่สานี่อาตมยาที่นี่มาเป็นกองต้นชาติไล่ไปพี่ตู่อาจารย์เพชรไทยพี่เลดิวอาจารย์ประจำสวยขวาชากาเพชรชาไลเจอาศัยยาเมืองเลี้ยงสวยอาทิตย์เนี่ยมูลูตู่อาจารย์ประจำมาเล่าดาวะอากูว่าตู่มาจากเมืองป้าน่าตู่อาจารย์เลี้ยงตัวจีบีป้าน่าตู่ผมมาอาทิตย์เลี้ยงตัวรักกูตู่เป็นลูกมาในลูกมิชาวะป้าน่าตู่เชี่ยพี่มาเชื่อไหม ตัวจนทองไล่ตัวอากูปองปองนี่เลี้ยงชาตัวเอพี่พี่อยู่ตัวเนี่ยลองเสียชีวิตเนี่ยใส่จีไล่ไปแอนเจ็บไปมีเนี่ยงาเสียเสียท่าจริงจังมาเลยเจ็บไปไม่มีบ้าเลยงากูเลยไม่เจ้าเลยไม่กูอ่ะลุงลุงมีเอาพี่พี่อยู่ไปกูเลี้ยงชายมามีหนูป้อเจ็บเจ็บนายหนูมีตีขาไม่เชื่อไม่มาอยู่งาสายยาตีแกมีเสียเสียแค่เพียงมาไม่หอบ ตัวอาจารย์เนี่ยจ้าก็พี่พี่พี่เนี่ยไปตัวน้าชาวนาเกะก็สวัสดีตัวนั่นล่ะเกะได้ไปเช่นนั้นเนาะเป็นน้ารู้เป็นน้าเนี่ยเป็นตัวตัวเกะได้ไปคุยกันมีอุปนัยเอาข้อลาบเจาะท่าดีเช่นนี้ที่พี่อยากแผ่นดินไล่ได้เลยไม่เปียกไปไม่แม้ไม่สีข้อลาเกะว่าสูงงาข้อลายาดีเขาเลยเช่เมียนเขาไม่จ้าข้อเล็กข้อลายาดีอาจจะกันเลยเปียกดีมีอุปนัยตรงมาละเทมาพี่พี่ชินยาไม่มันติดละ แต่ก็รู้ไม่เอาไอเชี่ยวไม่มีเปล่าแต่นะอะไรตีมาละกว่าเมนูอะไรเช่นนี้ไม่รู้คู่คลีอาเป็นอุทัยตัวเลยไม่ติดงาคลีอุไรฉันแล้วไหมงาสามีจูดีขนาดเว็บไปท่าเชจีตัวพี่จะอยากแค่ไหนยามยาแต่น่าเอาเช่นนี้ตีตายเย่บ้าเจสุเจมแค่ยามเอพีอสุบะแค่ยามตีเงาบีน่าจะกับกุญย์ดังนัวหรอไม่เอามากุญย์เอาเฮ้ตัวกุญย์ใครน่าเอาเมียตัวกุญย์ยาเอามาเว เนี่ยตัวเขาขายอะไรไปลูน่าสาวนี่เป็นกูอุติกาปลาไรเจ้าเขาเพียงยิ้มสาวเมาในเล็บยันลงว่าแลบิวยาวขาไหลแหลช่างในมีเดียที่ยังกลมอยู่ที่เยี่ยมตุ้มมาลีเป็นมาปลาแท้ตามาหกตุ้มเมาหน้าร้ายเต้เวจีอมยาวตีบ้าตุ้เสียเจตุ้มมาลีที่นี่น้ำมาเป็นชิ้นเยลูแค่สาวนี่ยาวไปอาเทนเวตัวเอคลีโซลิโอโรตุ้มาอันไหนจีจีเชี่ยเพียงไรเอาไหม อาเทนเลยได้ไปเลยชิบยาชาไปเอาไหมกูเจ๋งตัวเย็นเนี่ยเชี่ยผู้เล่าในยายตุ้มมาเลี้ยวครูที่มาช่วยเตลูวะเฮ้คลีตัวบ้าบีแล้วบีน่าตายอยู่จอมมีกาตัวเนี่ยแพ้บอลแล้วเนี่ยแพ้เจมีก้าวอ่างูทางาตัดเตะเตะใช่งูนี่ตุ้มมาเลี้ยวตัวมีลายดอตัวเย็นเนี่ยตุ้มมาเลี้ยวไอเชี่ยตนาตัวเกียร์ตัวเจ้าคลีอาคู่เล่าที่แค่สาตัวเกียร์มันละก้าวตุ้มมาหน้าลีทุ่ยเอพีบีการกับเพื่อนงาเส้นหลังเกลัยเจ ตัวมีมาไปตัวมาเลียปุยงูลาเกะกูมีมาไปตัวมาเลียปุยงูลาเกะมะก้าวเหนือลุยอันน้ำไม่ละเนี่ยตัวมาลีเล่นเนี่ยเพื่อกูตัวสวยอยู่ไรกะกูชิมยามาไหมกูชิมยาละคลีน้าทางไปอยู่มันติวอามาลามาเปียวเนี่ยจ้าเลยมาจ้าเจียวแปลน้าไม่ทางแปลน้าตัวมาเล่กูสวยกันไทยแต่น้าเฉยเล่ดีกูสวยขาวีออนไลน์มีไปอันเดียวนี่ตัวมาเล่เลียตัวเชี่ยวไปไรเจ้าใจตัวมาลีเล่ดีน้ามาโซโลวะคลีมีนั่นลูกกูรู้ว่าพี่เนี่ยมาหอบเอาพี่พี่อากูอัน
Ho, ma pio ma su ne, pa lo da le, lo pe, lo no, pa na u lo. Pa na sei do ni ya no, mu ni in cha ni nao da pa, nia sao ni ya shui la piang ghe, ma lo pu gua. Eh, ma lo cheo.
ปัญหาอาชีพเดียร์เนี่ยอุ้ยเป็นเดียวทุยได้ไม่ไหวคลีคลีกูใช้ดูเสื้อผ้าไม่สูใช้ได้ยังกูแค่ไหนเนี่ยไอ้เบี้ยเนาะกูใส่ไม่สูแน่นอนเนาะปีนอ่ะถึงแล้วไม่รวยหรอเนี่ยกูเชิดอ่ะคลีเจ้าเป็นสีอ่ะเฮ้ปัญหาตัวเนี่ยเป็นเดียวทุยได้เนี่ยแล้วดีตัวเปล่าเลยสกัดเจ้าใช้เนี่ยเป็นเช็ดแต่ตัวแกยาเลยเนี่ยปัญหาไม่ยืดพี่ไอ้เนี่ยไม่โอนเนี่ยตัวจีน่าแกเนาะกูจะเก็บจ้องหน้าว่า กูเคลียร์จ้องหน้าว่ากูเคลียร์ไอ้ยันเช็ดเป็นใช่ไหมไม่ตีแกเนี่ยเคลียร์กูเช็ดเนี่ยแกอ่ะเป็นอาอุปยองหารีอุยงคนนี้อะไรน่าท้องเนี่ยเสียงของยามาลาเจ้ายามาลาที่ลุยยาตัวมาเช็ดเนี่ยได้กูน่ากูเป็นไม่เชื่อใจยามว่าไม่รีบเนี่ยตัวมอจีเนี่ยเก่ามาเลยอยู่นับผู้เลี้ยวตัดตาลีตั้งหลายปีกูพยองเนี่ยไปจ้าละน่าเลยเนาะตัวตามมาหกได้นักการเรียนสูบบุหรี่เพื่อตาบีตัวมานับผู้เลี้ยวเลยเล็กกันเนี่ยปล่อยไป จ้าตาไปมาเจอเชิญลุงมาเจอละเจอเนี่ยไปยายชงลุงมาไม่ยาล่าสุดคลิยากูไม่ชงหมดไม่ยอมเอาสิ่งอันยิ่งยิ่งพี่เขาหนีไปอ่ะกูชงเอาตัดที่พี่ยามละลามาพี่เนี่ยไม่ตีจริงคลิโนอู้โนเป็นอันนักการเรียนสุไลปีอู้มีสังเลี้ยงเวก้าทุไลไม่ไปเป็นอันอุ้ยคนเนี่ยมาสัวไม่ตัวเกลี่ยปาลูกูเอเตียงลูกว่าอะไรที่นักการเรียน เป็นอะไรปานาลียาดีนักการเรียนสูตรหน้าเอาพิญญาค่ะไกลลาเกลี่ยเป็นอาสกับจอจินาลามาเจ้าลูกไม่ชาร์ว่านักการเรียนชื่อสูตรหน้าเนบีเจ้าลายสกับเป็นมาเตกเวว่าอู้โนมาเมลเลมติวตายเอาส่วนนักการชีวีเป็นอาอู้คู่ลูกเด็กละคลิอาอู้เตียงลูกนี่ยาวเพ่เป็นอาเปียโนมุลเจ้าลูกไม่อยากตีว่าอู้เพียบีแกงเลยอู้เชล่ะอากูจะเจ็บปีนี้เสียละ รู้เสียงอย่างเล่าท้าไปอ่ะพี่ลาเต้าเนี่ยกูเองเปลี่ยนบุมาป่วยอู้เป็นอะไรสูบพี่มาหมอบุราสูน้อยใจอู้พี่ไปยามาเนาะก็เลยเสียอู้เชื่อไปสูบพี่อู้หาจ้าเจน่ะฮึบ่รู้ลุยมาเลยไม่ติวมาเชื่อบุสูบพี่เลยไล่ล่ามาบ่แต่แกเนาะเป็นอะไรเนี่ยเสียงจริงหนูก็ปีที่พี่ยามาเลยมันยังเล่นไม่อู้สียานี่เป็นอะไรเชื่อสูบพี่จ้าหลังแกน่ะก็เสียงวิ่งสามมาแดงคงลาแกอ่ะ อู้ตัดที่ทำไม่มาเลยสู้อาเจ้าเอวอันเต็มเพียงผู้ขายยาลีเลยอู้เนี่ยเป็นอารมณ์เส้นที่ตัวกามาอู้ว่าเลยอาชามอยู่แต่เป็นเราเสียตัวกูไปยาลีเลยอาเจ้าเป็นอารมณ์ตัวเย่เชกามยาละเคราบีอันนี้เป็นเอาอู้เอวไล่ปูระเป็นอารมณ์อู้น่าสนใจไล่ยาละบะฮึแต่ที่ยาไล่ตาอู้ยอู้ว่าเป็นเอาแต่ที่ยาในบ้านละ เป็นอ่ะไอ้ยาพ่อมาไอ้ยืมมาพ่อมาหูเป็นไรไรที่เป็นไรไรเนี่ยเป็นอ่ะเขาเนี่ยอู้เจ้าเนี่ยไปด้วยเนี่ยมีเงี้ยเป็นอ่ะด้วยรูปเพียงมาส่งดีอ่ะเพียงแบบการตะการเข้าแต่จ้าหาเจ้าเป็นอ่ะไอ้ยามาไทยตะการสิวแล้วล่ะแกไรเจ้ประตูเลยคลิโกว่าเฮ้อู้เป็นอ่ะเอาไว้ตาสว่างเนี่ยตะการเราอันยามเมียพูดไรเจ้คลิอู้ก็ลงอีเนี่ยเป็นอ่ะเต้นเจ้าสว่างไปพูดท่าเจ้าเป็นอ่ะเต้นชูเราเจ้าลายยาย ป้านาอัตชูเราจะลายยาเลยอู้ป้านาอัตชูจะเต้ซอยกูเขาเรียกเชียร์ล้วนนี่ลูกแล้วกูเนี่ยพี่ย้อนไล่ตัวมาป้านาอัตกางเอาชูยาไปเขาเรียกอู้แต่ที่ไม่เอาละแต่ที่หาปออู้ว่าเลยนี่ไล่ไล่ด่าเนาะป้านาสีฟงนี่ดังแต่ข้าวเราไม่ซับป้านานักการเรียกสูบปูปูนี่ลูกค้าเปล่าเกินหรอสักเช่นหาปออ่ะลูกค้าไอ้ยังไอ้ชีจิ๋วเขาอยากเชียร์ตัวเลี้ยวแต่ที่ยานล้วนนี่ฟงไม่ขอบเจ็ดอ่ะตัวหาปออ่ะปุ๋ยอากูมาลาเล่าเนี่ย เขาเลยยังไม่ชอบเราอากูเราอู้เปล่าเหรอเฮียเอาใช่ไหมเขาเลยสื่อเสียงจีลาเกล่ะไม่ยอมเอาชอบว่าอู้เปล่าไหมอู้เนาะเขาเลยแบบไม่ยอมสู้แต่น้าอู้ก็ลงอยู่จนทบที่ไหลไปไอ้ยาโบน่าทายงานักการเรียนสูบบุหรี่ลงไปใส่สูบยาไรเจ้าท้าว่าไอ้ปงซันลีที่ยาเลยเต๋อไอ้เชียงชาลีอ่ะแต่น้าเล่าเนี่ยปงซันลีอู้ตัวจีนเนี่ยเต๋อไอ้เชียงชาลากี้อ่ะเทิงเช้าไทยใส่ด้วยรถแรงลากี้ลีเลย
มามาเป็นน้ามิวส์เอเนโลเลยอุตุบาตุเทียนจียาเทียนเนบิโอเป็นน้าบาลูเนโลเลยปูแม่เมียวฮึเชิงเวเนช่วยพูดไทยกับมาเลียสกาวีเอเชียนแต่เนียตัวแค่สวาสวาลีเปลี่ยนเปลี่ยนเจ้าเนียลีว่าตัวเตอร์วียาสิกาเทิงโชคทาตมยาเซจิวเรียนช่วยน้าเอาลูลาเกเรอเม ปนากูเลี้ยวไอ้ยาปูเล่นช้าเลยค่ะตัวกูเองเนี่ยปนาปูโอโมลาเกย์ปนาที่เลี้ยงตัวบีเนี่ยลงนี่ไม่เป็นจิ้วไว้ไหนปนาสกาวีว่าเทนี่ละปนาสกาวีว่าเทนี่ละมามิโยเอเจนตัวตัวดุยก้าวไม่เทนเลยปนาบาลูดีลูเลยกูเล่าดีสกาวีว่าเล่นจังเลยเทนอ่อนเลยมาหูเบาปนาดีลูยิ้มเนี่ยจะรู้ว่า ปนากบัวเพ่เป้ผู้ก่อเหตุเนาะปนาเปลี่ยนเปลี่ยนก็ยังท่าลายใจอุบยอบีบีเป้คลิ้วอุดโจชาบีเชื่อมลุลีโอเอร่าเป้ปนาลูรังสว่างเป้มาเปลี่ยนลายยาเป้ปนาเอ็นนักแข่งผู้ผู้เลี้ยงสิอูนันเนียจ่ายลายยาปนาเนี่ยลงเลี้ยงผิวไว้เนี่ยยาเชื่อมเป็นเนียก็เชื่อมคงเตนียวงได้เจ้าก็คงลายใจปนานักแข่งเนี่ยตุ้งใจอันนั้นมูชาลูปีอ่ะปนาเอ็นเลี้ยงจะจ่อเลี้ยงสิช่างลายใจไปคาฟ้าฟ้าลีพี่กายไล่ดาวตุ้มาลียาท่าเอาเ
ว่าเอี้ยจีก็เช่นนี้ตาแต่น่ากูบอกว่าเนี่ยอู้กูลงยาเป็นมาไม่ใช่ตัวเสียสักการณ์หนึ่งเนี่ยเจ้านาเกี่ยวแต่น่าอู้ชงกันเนี่ยป้าเจ็บบ่ไม่ยิ้มยาสว่าจะเส้นอะไรเนี่ยแต่น่าจีเนี่ยเปล่าดีอันไหนเจเนี่ยว่าลุยออกมาไม่เนี่ยตัวมาเลยงูแต่จ้ามาตัวเสียด้วยตัวเวน่าเกี่ยวคลีอ๋อสอยว่าคลีอ่ะอู้ไม่ใช่เว้าอู้ อุ้ยใส่ตัวผ้าชุดตัวแม่มาติวคลีอู้ดาวแม่มาเนาะอู้ใส่เสื้อว่าเนาะมาติวแล้วมาพี่เนี่ยตรงจีตัวเอตัวมาเอ็นจีวิวหัวพองที่พองเนี่ยลงเอาพองพี่กางูใช่เนี่ยเจ้าหน้าเกลัยเจ้าแต่นายจุยไม่มาเป็นเนี่ยเนี่ยเวชเกลัยมาติวไอ้ยันเนี่ยอุ้ยเนี่ยมาหัวเบาว่าอุ้มมาคลีเจ้าเทวีสีว่าเอ้แม่ไม่มาเนี่ยมาเลยกูรู้สึกอยู่มั่วพี่ปอบูว่าอู้ คลิโออูที่ด้วยเงินชาไหลได้อุ้ยใส่ด้วยลุลล์ตัวแก่ละมามาไม่เข้าปุ๊บเส้นเจ็บอู้ไปเหนียวว่าเป็นเอาแต่โมมาท้าเจน่ามาละไม่เข้าเบาคลิยาอู้เลยคลิโอไอ้ยันเช็ดเจพี่นายอู้เนี่ยคลิเกย์สาวอู้มามีอยู่เพื่อนเปล่าไรเจเนคลิจ้าเนี่ยลูกอู้รู้เพื่อนเปล่าไรยาวเนาะคลิอู้เลยคลิโอยันยันเล็ดเช็ดเจเนบีแล้วมันจะเบาอากูมาเป็นเอาแต่เงินเงินเลยสิเดีย คลียาเงียบไปไหมอู้ตะการเงียบมามันเงียบหรอตัวชาคลีไปยาละมาอภัยข้ากงตาซาลงพี่นี่บ้าไหมอู้เนาะไปลาจอนี่แม่มาติวน่าเชื่อใจตัวแม่น่าแค่เนี้ยอู้ตัวหรอตัวมาบ่อู้ว่าคลีอู้เหนื่อยนี่ลูกจะจ่ายเงินเจ้าคลียาอาจจะเหนื่อยหรอเนี่ยอู้เนาะแม่น่าอู้ใส่โซนี่อาจจะได้ยามาหอบ แต่น่าอุ้ยกูอาจจะเสียไปอาการน่าจะสีข้อตัวแกไปอาจจะแบบกูจนทุกไรไปไม่รู้ลุยแม่เล่นไม่ติวเจ้าไรด่ะสว่าตุ้มมาบอกอุ้ยเราเคยทำไปมีอย่างนี้จะเต็งหนีมาท่านายแกเลยดีลุยอยู่มาตุ้มมาเป็นลูกเช่นนี้แกไม่ไปเลยเช่นเราไม่เช่นเขาไม่เช่นแค่เราตัวมันเป็นแต่เช่นเราลุลูปาลุลุเนี่ยอากูรอเลยตุ้มมาเข้าใจได้ตาไปเช่นเป็นอย่างนี้เลย ย่าเลยอามามีอาเจงเนี่ยเนี่ยพี่สาวมามีอยู่แค่เนี่ยมันน่ารอดละมันได้สาวสาวไว้มาเป็นดาวกาแฟคั่วจีเลยแค่เช็ดปีนี้ตัวจีนไอ้ดอกเนี่ยลงในเท้าแกกาจีไปตัวเสียสูงเนี่ยปงสันเลยพี่เนี่ยกูตัวตีไปแต่เพียงตัวยาวมาละหัววะแล้วน้องเสียวมาตัวยาวเดียวน้าใจน้องมาเจียวจับตาเนี่ยกูดีตาเจริญมาด้วยเดียวตาเจริญตัวตั้งเงี้ยเจนี่เนี่ยเคยถอดตัวเลยอ่ะลูกก็สาวถอดตัวละ ตามามีอุปยศอาชีพเลยอันนี้พยายามป้าโมกันลีเลยป้าโมกันลีเลยลีเช่กับพี่นี่ตัวมาเล็ดด้วยเช็ดแต่ตัวแก่เลยเป็นตาที่เอ็นจีเอมาอันนี้มีอารมณ์คุยปีเลยไม่ชัวร์ตัวมาเลือกอาชีพอากงเลือกไปไปทำไมสาวบอกเที่ยงคอยน่ะอันนี้มีอารมณ์ลุ้นสนายลูกตัวจูทายสาลายาไปไหมสเปรย์ผัวเห็นเนี่ยทำไมนิวโรตัวมากรายเปลี่ยนเสียงไปกับพี่สีมาเว้นทายงาซาเทไป อากูเลยมันแน่สาวตุลูซาบุตัวมาเลียพี่นี่รับบ้าตาพี่พี่เนี่ยซีซ่าดาวโชคดีไล่ปีมามี
Emily, doma dia, penaruh jang pion hai doma tin ni lah. Biar awak yang jia, tu mau perlu tin jam le. Ani mian gayo, tu mau tay tu le tu lu tin doa mal le jauh ya bari. Tu ta usah boleh jual pinya terjiu, tu malu sih cuma biar tu ne, tapi boleh tu bawa mula. Pemilih ni le ma, mintal ini sendirila nyabu rame. Tu ma tu le mibe mele, tu ma pihka mibe ema ni yang ale mahu, pihsanya matu be me, mune milu kuah ni le, ulu lu dia ko tu ma letak puya, wele ni mija ama ma. Ma mibe ye, pihpi meme ma mibe fongsan abi biar dia dora. Tante asalnya pada tu mune le. Tutamiu pergi sama bapa le, mami u seni bapa tu itu alai deh. Mami u pergi apa tinggal soal le, mengelir seni soal le, siapa mabo? Raja mami pergi tamai sekarang pergi, pilih yang pergi bapa deh. Pipi kangkang ni ni lo, mami sama pergi lah. Ta nanti pergi yang si deh mami. Pergi le, kau fikir kau shopi nenek mau tamai pergi pergi lagi dok. Emily, benda tu lo tamai pergi ni aja mah, ngau tu le tak ni mili. Uwa ma piyo bo miya loong ni ne sakha piyo ni bhe me. Uwa ma ti jiyan sa mi. Ta pa nao le tre chen ne ma mi. Shin shin le ne pungpo ni ne piyo cha lai do. Pa na ane miya pa hai da khan ni ya bi amma ne. Miya loong ni bhe song mi tha mi baari. Ma mi ti na ma lwe ma u. Ma mi le tami le pa nao sa yao tiya ta bo cha niya. Ma mi yo ma di lo tami miyo le si ne kao ma bhe lu. Ane ne tui ni ghe da. Pena aku nak ubi mesyuarat, ani mian unyet tu mau tu perlu tulai dala. Tiada sekian tuan ni ye, cikin lama be. Mami tu mengira kita time yang sangat apa. Tahun opsi ni mengira perlu, jangan tanam jangan buka melu cemar eh. Tadi dia mami lembau lai me, biar dia ambil sopian lah kebalu le malai me. Mian mian cia anglo, ani mian le. Pena mian le sedui pihaga ni lah kebi. Manasa thame wai niya ni jie twat la ghe lai jie. Di jare pakaani si niye pehna nao u shang la ghe bi tutu li piyo twa ghe niya ga. Ho ni niya lo ming la u niya ma nye. Ani niya lo miu lupi ma mo ho pu no. Ani niya kali u diya wien lemma taya di lo u nao so lai da. Sin di bian ta. Ka pa pa li pa li u nan twa ga piyo twa ghe di. Pehna ma tu piyo rari u miya wien ni tu ni nao lemma ta chen o. Lunyi baji, si ni le dong nala, kong nala nama, mati kui nama. Si ni ya pegang ni yang, cuaca kong ni ye. Pena, anak kau ni kucing kau dah tu mali jalai bayi, nak leh cilai dong, atau bumi ni mian nala, mata mian ni. Hi, kucing. Pena, cemah home mian dalo, wenpa ayah ni tu nama u kau lai bi, tu nama pilih lagi mi bayi. Jangan tenu bi dah bilai. ประเทศมาเราคู่ขนาดเราสนิมรู้เว้ยแต่หน้าตัดเดียวจีมีเปลี่ยนไปแล้วจะเชื่อไม่ได้เปลี่ยนอะไรแกมีอ่ะกูเจ๊เองอยู่มุ้งยาตีเว้ยแต่หน้าสีเอเชียนั่นแหละอืมเอเชียทางกงลีมาที่เอาตาไทยไล่ค่ะสกายเปลี่ยนเนี่ยมีเลยเชื่อไหมฮงเลทีอาทุกตัวมาเลยสีแกไปไล่ไปแต่กูจะไล่แต่หน้าเอาไปบูดเว้ยกูเวสุท้าแกเอาไปแต่หน้าใจไม่ใจตัวกูได้ทำมาติว กูเชื่อเนี่ยนะมาเก่าหนาวตุ่มมาเลยเชื่อไม่ไหวตุ่มไปยังทุกตุ่มมาเลยช่วยได้เป็นอะไรเล็กๆตัวไม่สูสุดสุดมีมีแต่ลีเนี่ยไม่ได้เกลียดใจโอเคเป็นอะไรเล็กๆตัวมาเป็นอะไรกูจะน่าเชื่อใช่ไหมใช่ท่าบ่เป็นอะไรอู้ใช่ไหมโอ้ยเนี่ยเป็นอะไรอู้ได้แต่คุ้นชินอะไรกันเป็นอะไรเนี่ยอู้รู้ซ่าซ่าอย่าเปลี่ยนส่วนเนี่ยรู้จักกูอะคุณรู้เล็กๆปัว แล้วมันแข็งเย็บเช่นนี้กันยังอ่ะแปลน่าลมแบบยิ่งส่งเนี่ยรู้จักเนี่ยอู้ว่ามาไล่แผลผู้รู้เช่นนี้กันมีอ่ะอะคุณรออันนี้มีอะไรอ่ะอู้ว่าอ๋ออาเป็นผู้รู้จักแปลน่าเสียใจยังตอนอ่ะเอ๊ะมากูว่าแปลน่าพี่เนี่ยด้วยกูเสียใจหน้าไปแล้วสูบกูเปลี่ยนหน้าไหมเอ็งเนี่ยไม่รู้ละจะเชื่อหรือไม่กูหูเปลี่ยนไปยังมาแปลน่ามีงานสั่งจ้าสักสักหน้าเงี้ยเนาะ ไม่เจอหนี้กูเชื่อหน้าไปกูเชื่อก็น่าจะตัวไม่สว่างกูตีอารมณ์กูยังแค่สาเกย์ใหญ่กูว่าไม่เอาชาวบ้านสั่งเชื่อไปไม่ไม่เสียเสียงมากูไม่มีเงินเชียวไม่ได้เสียเงิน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 มากูไม่มีเงินเชียวไม่ได้
Shaudane akuliya mama liu tammi yorabe no. Tiaw ne tiaw nyasi aukau apyao makhanayao chini jala matiw.
妈妈里有阿布里阿家来的，这表内阿布里啊，只看我表哪个了，只看面上阿布里是养哪个娃的。嘿，阿布里啊，是姐姐里老卡，不算是偏心里阿布里出来没呢。只看这样子看，偏那妈呗，阿布里得打扰的，阿姑里啊，看那看那妈妈里阿老老大，老拉可了，老脸么老开哦，不要阿老爹姑老婆闹着出口没的表弟。 今年年底喊我吃萝卜嘛了，好吃多嘛吃呗。嘿，这个阿来面阿达拉没米呢，大理干嘛？想被大爷没？只看看我偏见说，看原来米白没了，看哩。本来过前面红白的必须没有偏见内容，俺老家里有啊小哪个的，为啥出现没克里东少没给包那边？等来看东里爸爸的，本来咯，等来看先再白。 不然这边的嘛，没给包那位雷亚边边，哎妈的喏，等来看以前的那边，你那哑巴嘛，隔离那边吧，把地也没，本来那上边是没有得包杂耍，刚是呀，这边退了嘛，隔离里那股喇叭对着耍，伢来摆，地里上边是没呀，何况被到那么了，我嘞，过去被到那吧，何况没好吧哦，我表那不一样，先地路那么路，那看你自家本来变将来的。 阿讲么对了，可怜的我来太倒霉事啊！对呀哩，对呀，大呢，阿别是为两毕业了，阿讲人家长大了，阿大姐姐呢，我讲表哪去了？哦，不如表来打哩，都把谁的那蛋蛋呢，别端给他哩，别拿手来说话哩，过去用别拿阿姑爷帮忙开门路修来的，阿姑妈别拿路啊，别让妈妈好打，好些呢呀，开哪开哪呗，我的路啊么表对嘛哦。 班长，叫你爷爷那里吃钱比较多个，吃钱太你爷爷那里没带下来呗。我边上追来没牌，都妈娘一人边，我来开牌。Sorry，克里，我都毕业别是为呢，克里表你也对哦，都因做大米呀，都那里千万嘛追来的，妈妈那当买不的呢，不会用，对啥让我们追动，都表亲也白表，亲亲也白亲的呀。 班长，你上来坐呗。俺看你呀，出门路多，班长来刚回来过，都两岁躺来着，把路打嘞，路吧。谁么今年呢？六一年那么吃奶，俺后面俺你娘多久没？呸，路，看哩，过去里有当买的人哩哇，过直接看到困路被哇，困不路奶，我阿喵喵，班长被考差呢呀，我毛呢，毛呢。 本来下期等我来给了，都嘛钱没给没，两没给没，别答应个。可怜，没我那样咯，我可怜我先吃着，等我做妹妹表来没呀吧？妈妈那么表呢，没咋整？都因过年都嘛了，退回来呗。我当妈妈的可怜，哟，吃的嘞表的，路二来二来的，没有，现在有老话没有，来来没得不？俺你娘阿苦大表没，拍拍呗。 都过有一阵中钞票没，中钞路来没下吧？都嘛哩都来没差不表哩，都因为哪哪里吧呗？大家都嘛哩有奶奶长辈嘛下巴了没？巴了哪里？哦，班长被我扣到哪里？哎呀，是有这原因端的，我吃了对账，没来没白。都嘛哩过龙里有丁中被拍个，在上哪个呗？个电报一打呀，差不来。都嘛都嘛哩把欧姆拉给的，哦。 马路大嘞，班长，我你家老妈平时要多买买的，可里边我那么差不少，俺家后边可里有五美马片，老么路？嘿，班长，你老那边，这按照我片个都变起来，他这里边有差个，我们那悄悄有进来呗。哦喏，班长那屋里啊，那么没差呀呗呀，俺老老老没要喏。拍吧，班长姑婆啊拍呗，没要喽，可里啊，我那么差不几呗，表你呀，俺家。 来拆皮羊肉，阿姑老么老嘞？嘿嘿喏，办那两么干？阿妹，哦，办那恁那呢？我们那一年个哪个咯？我的路妈妈老爷，看你呀，哦，两么拆不落，看那看那表的嘞没？办那走的路，路北吧喏？那是办那俺路么表好喏？办那路北吧？办那身体没撇的路啊？不要，办那走来走路啊？没呀咯？我来收撇皮皮，看你有阿爸收了嘛？嘿。 班长，张永双呢？你弄那位送煤卡，一定想给你明白。哦，老白吧，班长，我比他的卡考你。我嘞，班长多会背来没呢？阿妹嘞，班长，现在阿姐呀，大家两口都结束也证明的。阿清高没说，那些的呀，怎么？
ตอนนั้นเจ้าเนี่ยนายต้องมึงตัวกันอารมณ์มันจะเสียตัวใหญ่ตัวมาลีกูบอกว่าเนี่ยตัวเพ่ไปไล่ตัวเล็กแค่ไหนสูแต่ข้าน่าเอาไปรูเป็นยอดตัวเลยไม่ติดตัวมีสิ่งมาเอาเป็นตัวมาลีอ่ะเล็กแค่ไหนเปล่าตัวเองตัวอดอลีเจ้าตัวมาเอาตีชาวไปเฮ้ยอับปุ๋ยไปน่าเอาลากเข้ามาละเขาเจ้ามาลีจีกี้อ่ะมาลีอยู่ข้อหายไล่ลูก ไปน่ะกูจะไปไปน่ะน่ากูอับปุ๋ยจีบยังจีไรตีเอตอนนี้อากูเลยอ่ะมามาเลยแค่เนี่ยเจ้าเนี่ยละน่าสูอับปุ๋ยมามาเลยมาเอาลูกพี่ไล่แม่เลี้ยจีเขียวอับปุ๋ยอ่ะเปลี่ยนจีแม่ลูกตัวไปน่ะเล่นสวยท่าไรจีไอ้มามาเลยลูกขอรายอยู่พี่น้องไม่เช่าละไอ้เชนลูกไปไปน่ะลูกไปขอว่าละไม่เช่าเลยมามาเลยมามาเลยมาจ้ากันมาอากูเลยสนิทเชื่อใจมา อากูเลยอากูเลี้ยวแล้วจีไรต่อเนี่ยเราเซนจีไปเนี่ยจีนี่เราตีไรต่อเจ้าตัวใหญ่เอ้าปีมาเมย์มามาเลยลากันไรเลยอากูเลยตาเราเมย์ตัวแรกเที่ยวเซนไทยไปนั่นแหละเลยกูเจ้าชายแกบีอาจจะจะไปพิจารณาตัวเลยอากูรอเลี้ยงเขาไม่อยู่แต่เวชเนี่ยงาตัวรถเชียงเราเลี้ยวพิจารณาไม่ไปเที่ยวมาเองอากูเลยจีฮะเจ้าเสียน่าสงสารเลยเซนจีมาบาลี ทีนี้เป็นอะไรเอ็มมาโมเองอ่ะเช่าสารามุลูเป็นอาจิมีสาวใจเท่ๆอยู่ลากี้อ่ะที่เป็นแชมเปกูกูลากี้ไรเจ้เป็นอาทิยาจิมีเจ้าเท่ๆเนี่ยลากี้ราบีจิมีจิมีโอ้ประตูมีอะไรลูกแต่มีว่าล่ะที่เป็นกูมันลาเราจ้าบีเนาะลาลีแต่มีไอเนี่ยเว้ยล่ะมันลาจ้าบีสูกูใช้ไม่ใช่เลยอะไรกูเลยจิมีสาวเอ็มมาโมเองอ่ะเลิกสารูลาปูร่ะข้าไรเนี่ยที่อ่ะอันนี้เนี่ยเลิกเชื่อเนี่ยเนี่ยจิมีสิไม่ยอมเชื่อ นายจีจ้ามาจ้ามาจ้าลาเลยไม่ได้เอเมลี่นายจีจ้ายี่ลี่ไอ้นางเวจ้าหรอมาจีมีสีลาบ้าอมละลาบ้าป๋อจีมีอะไรไอ้นางจุดอะไรไปที่อุมาลาเซียเจ้าสีลุละขณะลามาไอ้จ้ามามีสีนั่งเดินมาเจ้าเนาะเฮ้ยแปลน่าตัวเลี้ยงไปปล่อยที่สีกาซานังไรต่อจีมีบาท่าสีไรเจ้มีบุเรตัวเมลี่แปลน่าเลยอยากเล่าสาเก่าเลยสวบจ้าไหมแปลน่ารู้มิวเลียเช็ดโมหิงาเอเชียสาเก่าเนี่ย เขาปาบีดอนี่เปล่ามาเป็นจีเมียสาเจนลาบีใจที่อาโมเองอาเพจีเนี่ยฮีริวตัวแค่สีเท่าค่ะชูไลปีอ๋อปากแกเนี่ยเอาตัวไปใส่ชูเทกับเป็นเส้นปีนี่ล่ะกูจะก็มาเปล่าละเฮ้กูเชงบาเลยไปเอ๋อไปรู้อะไรต่างจีนี่อะไรมโหเลยวันนี้เอาไปกูเชงเปียโนมาสูอากูว่าไปหาบลูพิโลดีมาชีนี่อะไรบาเลยไปน้ากูดีมาสามเนี่ยเสียเจงละอ๋อมโหฟูเลยแต่น้าปูรังจอดีเอ๋กูเชงมิชิโอไปน้ามา อารมณ์ห่อหูเลยแต่น้าปูรังจอดีเอ๋กูเชงมิชิโอไปน้ามากูยิ่งเจ้าชาบามาล่าสูบีพี่อันนี้จ้าตุยตุยบีอ๋อห่อปาบีบีอ๋อกูว่าเลยไปน้ากูยังมาเชนเลยลูกชิบไปบีอ๋อฮิโอเคแล้วไทยเลยไปน้ากูไรมวยงาเชิดฮะอืมสามาบ่กูยังมาเลยอ่ะตะกูตะกันน้าปูรังมาสาลูเบียบเลยอันนี้แบบอันนี้อันนี้อ่ะเชนเนี่ยปูรังตัวกลางอยู่ขนาดต่างอ๋อเชี่ยวเปล่าไปไหนมาเลย แม่แบกกูอากูยังจะรู้ใช่กูเลยกูยังเชื่อตัวเต็มเส้นทางไปไม่รู้กูยังมาเลยเชื่อใจรู้อันนี้เชื่อตัวมาไหมกูเชื่อหัวเป็นรบยามาเลยมันได้เพียงไรมาลุเลยไปน้ากูเชื่อใจสิ่งเสียเจน่ะไปน้าแต่ไม่ใช่สิ่งกูเชื่อสิ่งนั้นไปน้าแต่ไม่รู้ใช่หรือจีรากูมาเลยอ่ะตัวเดียวจีตัวนี้ละเว้ยอ๋อน่าเลยไปน้าหน้าผู้ชายเลี้ยวเลี้ยดีส่งเลยเนี่ยขัดตาตาตัวทุยายไรเจ กูเชื่อไม่เพียงแค่เป็นน้าอุสกาอีนี่พี่ชายรับบ่ล่ะกูเอ็งเอาเพื่อมาเป็นนิสัยท่าเป็นน้าอุปยามิเหรอเนี่ยตาไทยนี่เนี่ยนี่ท่ารับบีเอ็งน้าไปกูแนะนำพี่อยู่ลากันไรเจ้หูลาไรเจ้เป็นนี่เป็นเชิงใส่ไรตาเลยเป็นน้าเลยไม่ตียาบ้าละเป็นกาวมาเลยด้วยเลยกูเชื่อใช่ให้ตัวด้วยละเอ๋หมอกูเชื่อมาชี้ยาเมตุชี้ยาเป็นน้าเลยไม่ตียาบ้าละอืมประตูเลย แปน่าเนี่ยไม่ใช่ปีบาละอืมลาบยามีเอแปน่าเนี่ยสั่งเลี้ยงช่วยเองใช่ไหมจีเอแต่ลีเนี่ยพี่น้าแกยังนักแข่งลีบาสู้ลาแกไรเจ้อ๋อกูชี้อะไรตัวเองด้วยสัวแปน่าเอาพี่ลูกชายไปเลยแปน่ากูยังมาลูชี้อะไรตัวเนี่ยกูรอแปน่าจะบอกก็มาเลยเนาะตัวด้วยจีอาตัวเมจีอาสู้ไม่เหนื่อยใช่ไหมจับชี้อะไรลูกมาเตี้ยวเลยแปน่าขังลีอยู่มาตีมาตาลีน้ากูก็ไล่มีอ่ะ อาลาส่งแป้นนี่นี่สิเป็นน่ะไทยแลนด์มีเยอะค่ะแป้นไก่เหลียวอันน่ามาสวยอยู่เปียวงูกาแนลายมีใบเต้นเต้นในชาเนี่ยนี่สิแป้นนั่นเลยอ่ะตัวมาเชียวเอี้ยมยาสิเอ๊ะอเมรุปเปล่ากูเชงปูข่าวอีไม่ฮัตยูจ้าอะไรไม่ติว
คู่กางสูบเป็นอาเย็นเจ้าไปจะเห็นอาการนี้ไปสู่คู่กางเราตัวมันเจ้าป่ะเป็นแบบประคองสนามมาเพื่อใช้แม่มันตีเจ้าหนี้ปู่กางจ้าเป็นอาเนื้อลงในส่งไม่ค่ะกูเชื่อเงินเงินเปียกเวมีกันออนไลน์ไปเปียกเวนอะไรตัวมาขนาดกูเลี้ยวซีจูซ่าตัวไปเพื่อทำอะไรเจ้าจีบังกว่าปู่กางตีตีเลี้ยวเจ้าหนี้ยาเลยลูกก็เลยจ้าหนี้ยาไปตัวมาเลี้ยประคองบัวปู่กางเลี้ยวตัวตายาเพื่อชาไปเลยเจ้าแกไม่เชื่อกูเพื่ออะไรไปแต่แกไม่เชื่อหรอ
阿姑妈，都妈在地下面嘞，过去人管嘞，都妈不露笑你罢了。叫俺俩阿内，温州米也吃嘛耶，那边不然那内连年看不看那穿哪个呀吧？阿姐阿也要钱没，先没出钱第二张，那边不然那内连年看不看那穿哪个呀呗？阿姐阿也要钱，先没出钱第二张，那边上连年看穿哪个呀？没面对内面管着。 多少朋友，好好到老街呀！都先吃呀，买水没去的呀。这新疆人先过年嘛，都用过，谁来亏的路看啥哪个呀那边？没呀，不如没去的牛来办呐。俺哪么来奶奴？起码新年空谁多少年吃那干来的？这都表给了。一年我们前我把办那五双米拉给来的，嗯，表那不？过去呀办那再得办牛嘞，伢也晒他呗。啥个味嘞？伢也表完嘞，过去呀。 现在办那表面是咖喱，你看那些嘛表多哎，哎，你这家你那老生级别的，三级那个，哎，我真真这边那个没那个，没那个声音现在细了不？怕嘞，我怕表你啊嘞，办那他们嘞，我办那那个一见不得少说多个，都看是有靠哪个来的？哦，没阿姑妈现在有大表现这样啥么的呢？没也喊啥么的破，阿姑来对比比，没怕年轻的对呀嘞。 我怕伊表你啊嘞，办那哪么来拿哟？明天车门好熟嘞，刚清转你了，俺娘弄的这暗面呢，哎呀没拿来了，没好不咯，没好不，我听的了没好不，办那呢过去呢，我听的了没好不，我听乱你了，伢弄的呢这暗面你了，没呀听乱呀了，表姐的呀了，没路不啥没嘛，俺吃的呢没整，哦，不如表来的。 办那五十个的空照，把片才给我们一面刷四张来。俺老婆上没嘛没得，我把路吃开的嘞。没嘛呀，为明天路立马包。俺起来呢，没俺娘人生的呀喂，何搞闲逛呢？咋了？没过来别回呢？今天要婆上没嘛撇钱没有？婆上路被塞塞没？没，没路管呢？办那当面买，办那可路没路管呢？ 我也找到人呀，办那伢也没被么打死来嘛，被俺牛被某的找，办那跑的路没有也算多给伢嘞物业，办那爸妈屋里太麻烦，谁谁妈妈追家给伢嘞的，找到伢忘记为，啊，这对呢么好呗，啊，某找到人呢，哪来给俺奶奶又办那某呢，啊，包啥没嘛，没呀，啊，包啥没嘛，都嘛先被拆呀，电视卡没有，拆的来来变家样的没有，我被哪个的伢。 拿钱木挣，俺住个，真没看啥人家下班，都是对天桥没呀哦，谁都拿个呀那么路，都嘛里包嘞，都明年大奶奶嘛，那说这边来个都嘛里，都来住住靠上端里的，是有毛呢，我的那钱，是有不让嘛办了那么差不，是有路有嘛那嘛办了没呢，都嘛几票吧呗，一天阿他妈阿奶奶来，毛呢，哎呀毛呢，拿几千万年钱。 爷爷呀，帮晒比较私家来，都嘛那看瀑布里有一间不沾奶奶，俺老爷都嘛一些毛买，这钱俺那出门买的呢，都嘛没几毛票两毛钱没，俺爹俺他妈兄弟俺奶奶呀了，都爱在卡带路里给的，路用嘛，都哪有小毛呢，没搞那路，都嘛咱们些路路塞塞闹，都嘛一些毛买，都嘛些年买的看呀看的买。 都嘛一边啊拿钱钱吃，身体啊拿钱摸啊薄病，拿钱看啥呀吧？晚班的那批都嘛我那边没，边买到路那菜上一表的留一面脑，都嘛生生嘎嘎紧密来的，心有毛呢？我的那钱，都嘛话里哦没几票八百呢，其他都也来钱，这啥是最佳给伢那边，心里脑这嘛没面前好，毛呢？毛呢？ 当你看了不是干的，都嘛二表来的，那时候都嘛送片结果开嘛刷车来的。第六一年，我也是有都嘛穿短裙嘛的，那后边一年第六一年都嘛那个来了欧嘛来，都嘛白是有别的样嘛的骗来的呢。我的那钱数也逻辑没对啊。
อันยังส่งพี่ช่วยตัวเจมี่เลยแต่เราไอ้หมอจ้าเนี่ยเจมี่มาตัวมาหรอโมยูนี่วิตาสีตาบูตาเจนเซนี่เลยแม่เนี่ยตัวไหนเจมี่มาเป็นนะแต่สีตาบูเลยเจ้าวันนี้หรอปะแม่น่าเลี้ยงมาเลยแม่น่าสุดท้ายโมพูดีตาป้าวายที่เป็นสาวเนี่ยตัวมาเป็นสัตว์ตัวยามาเลยตัวมาเอาไว้พี่เลี้ยงพี่กูไม่เสียใจคนที่กางกงอาดสิ แปนาซิวอุติวิลาลาอูแปนาไม่ยอมเปลี่ยนลงเลยเนี่ยเจ้าจีกันเช่นนี้มีเลยตัวมาสิเทไม่เสียตัวไปเช่นเนี่ยกูไล่ตาวะเอเชียไม่ยอมพี่เวลาเกเรกายยาแปนาสิเตเตเวลาเกไรเจตัวมาชอบบุบิเอเชียไม่ยอมวะแต่เจ้าทุนลาเกียกาเนตัยมีเนี่ยแปนดาแค่นากูเลียลิฮานเนี่ยมาลุ้นเส้นตัวกา แปลงไปแปลงเผาเนี่ยตัวมาเลียอูกาที่สั่งไล่เจ้าเชียงมาตีบ้าแอนามาชีเอกาวานิซีจักลาเกเรตุยริกาเนี่ยชาเป็นไม่ใช่ลูกจ้าวเอาไปหากลิมาลีเลยมาติวที่มาหูการเนี่ยได้มีอะหูการเนี่ยลุ่นเลยพาเชตัวเลยมาติวไปแปลงเวียนเจ้าตุยริกาแปลงเอาสิได้มาจ้ากาลูนาเดนอันยังขอไปเลยสิ่งเอเชียมีผู้สั่งไปเกเร กามาลาเอตัวเราพิวทูช่ากาที่เป็นจีโกเวนไตพีวีโทนิยามาเป็นผู้เอเชียมีส่งตัวเกลี่ยเลยแต่น่าจะเอ็มมงส่งวันนี้อันน่าฟงแตงเจ้าลูนาเกียเลยเอเชียพี่ตัวไหนเคยไปชิบาตีเสียเอเชียจีลูนาเช่าลาลูเสียอันยังลามาเชียมาอะคุณลูนาเชียบอกแค่มาเนี่ยตัวยาเราเคยสิลูไม่เช่าลาลูนาเอชอบกับเอเชียปะเราต้องสู้วันนี้ดูเลยตัวอันเลี้ยงเอียท่ากาเป็นน่าตัวมาเลียวจีไลเป็นเม มาตุยยาวะเชื่อเองเวเนียเทเนตุมาอุ้มชาลอไปสยองกูอันเลี้ยงทั้งหลายกันเลยเดตุมาเนี่ยน่าบอกว่าตุยเสียชูจ้าตุมาเนี่ยน่าดูติดติดช้าจ้ามาจีมีเดเนสมาเลยเจ้าก้าเป็นน่าเนี่ยตุมาเนี่ยน่าบอกว่าตุยเสียดิวแต่เชื่อเป็นไรตัวมาเฮ้คลีลูกชายเนี่ยตุเลดีขนาดไหนตัวเลยคลีไอ้ยานี่ทั้งหลายกันยาละคลีอู้มองตาบีละ อู้คลีบอกยังสัตว์ลูกพี่ตัวแกบีละฮะกว่าอู้เจนตัวเชนตัวนี้ลูกมาพี่ป้าตัวมาเลี้ยตะกูเกี่ยวอู้คู่เชียงเชี่ยจีบายอู้พามาพี่ป้าอู้คลีอู้ชาวแกมีอู้เจ้าคลีคุณลูกพี่ยาละอู้เจ้าเป็นน่าเสกุที่ใครตัวแกยาเจ้าใครเสกุตาแกยาเลยเปียกเอาลากันยังเอาเต็มมีตัวไหนแล้วไปแต่ยังเชียงพี่น่าเจ้ามาเชี่ยบอกแค่เชี่ยส่วนใหญ่จะจีสาวนี่อันนี้มีอู้ด้านหน้ายาวจีเข็นู ทุ่มยาส่วนใหญ่ผู้บริหารก็ตัวมาเลี้ยงกันเอาไว้สุดท้ายนี้เองเวลานี้ทุนอะไรแต่น่าเชื่อตัวไรจ๊อตั้งแต่มีเลี้ยงเชนี่กูเสียใจเลยเชนี่อยากตัวไปแต่สู้จีเข็นตัวมาเลยพามาพี่เจ้าบ่เนาะแต่แกลูกตัวมาเลี้ยงนู่นละแกน่ะอารมณ์ไม่ตัวมาจะนอนเจ้าเดียวมาไปเจ้าใจแต่แม่ยังยืนตามมีอาศัยมีอาศัยจ้าละแกมามีอยู่ตัวเพื่อการงูละแกไรเจ้าจีเข็นตัวมาเลยอ่ะแต่ไม่ตัวมาละ แต่น่าจะตัวคุณลุงเนี่ยลูกจีวิ่งปูไปสอยนิชาเลยไหมแต่พี่เนี่ยกูตายเจ้าเก๋ไหนมาเลยชี้เข็มพามาใหญ่ใส่มาปูเนี่ยจะนอนคลิ้วอาการสองแบบพี่อ่ะกูตายไปมาฟิยันพี่แค่เนี่ยกระเด็นเล็บออกมาสีไปดีแต่แล้วเนี่ยสีตัวเป็นเลี้ยงเอเซนี่ตัวมาเลี้ยงเลี้ยวแต่น่าจะเพิ่งส่งไล่เจ้าอู้ทั้งมันไม่คลิ้วเหรออู้ว่าตาคลิ้วบอกอัตเทนไว้กี่ราวะอู้ว่ามะก้าวเนี่ยลุยคลิ้วมันเนี่ยตัดที่ยาลาวะหรออู้ อันนี้อะคลิโอพี่พี่ข้าก็มาเจ้าไล่เต๋อหูนี่อะลูน่าตัดเดินลามีเฮงตัวนี้ส่งไลน์มาอาจารย์ส่งตีไล่เต๋อถ้าเจ้าตัวน้องน่าจะจี้ยากาตัวเจ้าตัวมาเลยอะคุณรู้เพี้ยตัวอะไรกูตัวเชนารู้ไหมส่งคลิโออู้ดังแม่มาเลยแม่แม่หนูท่าลากันมาหรอแปลน้ำยาลงในวีกูเพี้ยนยิ้มสาวเพื่อนลากันไล่เต๋อแปลน้าตัดดีไม่เนี่ยต้องยาชีตัวมาบีตีลุยยาไปดูเลยตัวมาอ๋อไปยาวนี่อะไรตาไปนี่อะไร น่าไล่ด่ากาวะเฮ้งาเกาวะปฏิเนี่ยบ้าละงาภาพชิดอะไรตีลุยยาจุดที่เกาจีเนี่ยเสียเวน่ะตัวเป็นอะไรเชียวจังดาวนางนี่จีกามอตาบจะไล่เจ้าปลุนี่ตีเลยกาวะน่าเนี่ยตีละเนี่ยถ่ายนาราปลุชีเลยน่าเจนารีอพเชล่ะกาวะเนเน่หน่ายเสียอู้ไม่มีละอืมลุยยาปตุเลยคลียาอู้เลยคลียาปตุเลยกูสกับพี่นี่คลีโอพี่มาเลย ลูจี้อาเสียเวนตาเปล่าเลยจังน้องน้องเนี่ยงาไปดูเลยที่มาลูจี้เสียจะมาไปดูเลยคลีกูกูกูร้องแต่แกไม่แม่มีอยู่แล้วล่ะงาไปดูเลยงาไปดูเลยพาลูเส้นซาลูมิชาเราละเลยน่าไรต่อไอ้เส้นซามเลยเนี่ยคลีอาเก่าที่ใกล้เจ้าอารมณ์ไม่ดีมาบอกน้ามาอูพีพีจีเสียงพี่อาเป้ไหมแต่ไม่เลยอากงโน่แต่แกไม่แม่มีอยู่ละโอเค แต่แกไม่มีอยู่ว่าอันนี้โหลูยี่พี่อาทารุอันนี้รู้ว่าเป็นอะไรตีนี่บ้าเอ
Tapi mana, Louis beli je, pernah Louis ni leh tanya macam tu semua, entah how lah. Ame ni dah, saya orang sen-sen je, dah utam ini orang bela. Ati tami ye, tarna cahu cipta, pernah dia memang ubi, jikin si ini beli lagi. Tini pernah saya orang sen ni malu, alu sahaja jono kelai je. Eh, mana? Pernah Louis belum cipau, esyang le cipau mama hobo. Louis ni nak duit pernah. มองแม่มองเด่นเช่นนะเฮ้อาลูมีนาเรียบตัวไปไหมเปลี่ยนเปลี่ยนอะไรค่ะแต่ไม่เลี้ยไม่เลี้ยรู้ป่ะเสียตาแต่ไม่เลี้ยเชื่อไปน้ากาเชนี่เลี้ยรู้ย่ะเป็นน้าอมยี่รู้ย่ะเสียแม่กาเนี่ยปงสันเนี่ยจีลาเกลี่ยอ่ามันตีกูกว่ามันตีกูแต่เสียแม่กาไม่เชื่อไปเลยเนาะแต่ว่าแต่ไม่เลี้ยไม่เลี้ยมาป่ะที่เงี้ยเป็นน้าเอ็มล่ะเป็นน้าอันนั้นอยู่เช่นนี้เป็นน้าแค่ไหนเปลี่ยนไปไหม อ่ะปู่เลยแต่ไม่เลี้ยวข้อต่อเลยเนาะตาเสียแม่กาวพี่ไม่ได้วันเองแต่พี่พี่เนี่ยตาแต่ไม่เลี้ยวไม่มีลามาวะตาพี่จะดูด้วยตาไปตีเอ็มมามีชิคกี้พายบอกสั่งเลี้ยวบอกสั่งยังน่าจะรู้เว้นเนาะอ่ะกูว่าเขาเลี้ยบอกสั่งตาจะรู้ปะไม่ยากวะอู้อ่ะปู่เลี้ยเลยเป็นอาตาไปซ้อนเจนะมาลูกป่านเนี่ยมามาเลยอ่ะกูเลี้ยตีจะมาท้าลูกปะอ่ะไม่ยากไม่ยากเป็นอาสามาวะอ่ะปู่เลี้ยเลยตายามาวะมามาเลยเนี่ยไม่เจอ อ่ะปู่เลี้ยมาสาบุตายามาตาเวชีเลยมาตายาปูเป็นอาสามาตาเป็นอาเอซูเขาเดลีอาสูเป็นอาพี่อ๋อตลอดเลยมาเจออะไรอยู่เช้ายามเมลูพี่อ๋อท้าพี่เมย์ไปสุดจีนี่อะไรแล้วการนี้แต่อ๋อเนี่ยพี่อ๋อนายลุยอยู่เนี่ยสาวนี้ช่วยกันจีไรบีนักแค่นี้อุปาพี่ไก่ท้าไรเจ้ป้าพี่เลยเป็นอาสาเจนูสามาอุปาเขาเรียกมาสาเจนูพี่อ๋อนี่ยามาเข้าป่าวเขาเรียกเนี่ยมาเจนูอ่ะมาติวลุยน้ำมาเนี่ย เป็นอาสามาไหมแต่แค่มามาเนี่ยตัวอบจอยจ่อในเรียวเวทว่ากันมองเนี่ยลุยอยู่ยังมองเนี่ยตัวเลี้ยงเจ้าละทำไมไม่คุณลูกปงเสียงยังแค่สวนเนี่ยเราตีกันชาบะสองเด็ดเด็ดอับสูเลี้ยวรอตัวเต็มพี่อ๋อตบจ้าตลอดวะตัวมาเอลูอันยังลงเนี่ยตัวเต็มพี่ยาลูมาหาเจ้าในอยู่เจมี่ไปเอลูสั่งลงเนี่ยเขาเลยตัวคู่เจ้าปูมงตัวมาสูรูตัวเทนี่เกล้าบะ เขาเลยตัวเสียสู้ตัวไปสู้ตัวตีไปเอ้อเราตัวไม่เสียตัวฟ้องท้องไรกันตัวเราเชื่อใจลูกน่าเชื่อเอาฟ้องคนละกันเจ้าเนี่ยลูกเราไม่แม่ขนาดงานเลยใช่ไหมที่มาเขาเสียเนื้อช่วยเอาออกมาหมดงานนานๆเจ้าไหมเจ้าเป็นยังผู้เลี้ยวตัวจีไรค่ะพี่ซ้อๆหาชิวตัวหมดเอ้อกูเลยไปที่ศาลเนี่ยมามาเลยเนี่ยมาเจ้าสู้มาลูกชิวตัวมาเลยเนี่ยเสียละเนี่ยเสียละ กูดูเรื่องเลี้ยที่อาสาเสียเอาอากูเรื่องเลี้ยเทเรื่องยังไปเลี้ยเทตัวสาเจน่าไม่ใช่แต่เนี่ยก็เสกเอาเนี่ยมาเตะอากูเราตัวเราเป็นเราดาวมาซีแม่แม่ไล่เลี้ยมาเตะเบาเป็นลูลูจีเลี้ยมาเตะอันนี้มีอาตาเจ้าเนี่ยเป็นน้าลูลูว่าที่ลูยูเชื่อมาเอล่ะเป็นน้าสาเจน่าเรามาไล่ด่านี่ไปอ๋อไปอ๋อเลยลูเลยอ๋อเตะคลีคลีอู้ว่าถ้าข้าข้าน่าเราเพื่อนมา ลามาก่อนเนี่ยอู้แต่เลยไม่จ้างจริงไม่ก้าวเหนื่อยลุยเชี่ยวมองเนี่ยอีบอลเลยกะเลียดกะมาเพื่อนไปอ๋อเลยที่เชียงแสนย่าตาชีเอสามเจนสามวิอาเล็กก้าวพี่ไปบ่เฮ้ลุยชูลาเกียร์สัวเป็นน่าสามเจนนี่ละอาตุ๊กส่งเลยอาปูซาดีมาสาบุเป็นน่าตูตาไปไหมเป็นน่าเลยไม่เจ้าสัวเนี่ยอาปูซาดีอยู่เชียงชานี่ละบ่ไม่จ้าวตูมาเลยจะก้าวเพื่อนตัวเลยไหมไปประมาณเลย โอ้แค่ไหนเป็นเหมือนเราล่ะเหมือนใครจ้าล่ะเหมือนใครเจ้าเดชี่เลยเขาเป็นไปอ่ะเช่นนี้จ้าลูกไม่เป็นเนี่ยพี่แต่ก็จะเป็นไหมฮะนี่บ้าอ๋อกว่าเป็นลูกพี่ได้สิจีเว้ยอันนั้นมาเพื่อใช้ต้องส่งมาเขาตัวมาเลเซียทัวร์ไปไล่ต่อเล็กแค่ไหนส่งไปไปยังลงไม่ได้เลยจะมาพี่พี่นี่อู้ว่าเป็นลูกพี่ยามาเลยตาอู้เองเลยที่ลุยไปแล้วเจ้าหนี้แม่ไม่ตีบ้าเชี่ยเขาพี่ใครหน้าบ่ ลูจิโอพี่นี่ยานเนี่ยที่เนี่ยเต้าเดียวเป็นน่าสาบีเปล่ามั้งล่ะคลีแค่เนี่ยอู้ไม่รำเองเนาะเป็นน่าลูจิโอจีบีเต้าเดียวเสียไม่เสียเจนเนาะคลีอู้ลุลามาอู้สู้ยังไม่เล่นเนาะคลีเห็นอู้ซะอู้ทันลูชาลากันคลีไม่เล่นไหมน่าเชิงช่างวันนี้เนี่ยเจ้าเด็ดแต่มีเป็นน่ารู้มาเปล่าฮึป้าแม่นี่เลยตอนที่ยามว่าตุสีมาฟงป้าลากันยามว่าเอาแต่มาเชียร์ฟงสไลด์จ่ออ่ะปู่เลยยานลากันมาเลย อ่ะปู่เลยอ่ะบอกเธอกลุ่มยันยันได้ละกันคลีเข้าลากันเนาะปีอ่ะพี่ยาล้อชาทาราอุ้ยอ่ะเช่นมางาไปมีนี่ลูกอ่ะปู่เลยอ่ะกูเลยพี่เราหน้าไม่เลยพี่ยากะ
อ๋อว่ามามาเลยมีโรคอะไรมาตรวจไปเลยอากูเลี้ยวอพยพตัวไปเทนี่ละคลิปมันตีสีเนาะเนี่ยแหละฮะฮะโอเคอากูลาบีฮึมไม่รู้ทีนี้เอาจานเรามาหรอปุ่นเลยยาวลาบีอาการนักการเพื่อนไปรู้ตาตัวอพยพเอาชาวลาเกลัยเจคลิปชีนี่เนี่ยมีโรคแค่แบบสีตุลาเกลอตัวมาเลี้ยวตัวมาตรวจเอาวะเป้าชาวตัวไปเลยเอชีมาเลยมาตรวจ เองน่าพักกูไล่ชาจีออกแม่เมนจีมาเลยอ่ะแม่ละกาเป็นหมอตาเป็นแม่ละกาที่อาจารย์น่ะทายซานี่เองตู้มาเราปวารีเจ้าจ้ามาสูรุสูดเทเทเนี่ยเจ้าเนี่ยเป็นแม่ตู้มาเลียเราตู้เจ้าหน้ากูมาจ้าจีเอาสองอ่ะคลิปอู้เจ้าเนี่ยลิเอเป็นหมออันยังสิงเก็บอ่ะมาตอนรูปเจ้าใจมาลุ่มเลยอ๋อลุยพาลุ่มเลยทีละอันเป็นลิปหมอเจ้าจ้าเสียละทีเอเป็นหมอเสียเป็นหน้าตะเข็บบุญแม่นะเสียนี่เดือดรู้เว้ยปีอ๋อ โอ้ผู้เป็นเองอยู่เลยตีตัวเว้ยอเมฆข้าเชียงไก่เจ้อาสัวมาไก่เบาลุยหลาลูกไก่ตาหนีไหมลุยเป็นนานาไหลตะคุมาหอตะคุมาเก้าหนาพิจิตรอะไรไปภาษาไหนลูกเลยข้าเชียงสุรามีว่าเป็นนายสี่ตัวเป็นหมอหน้าเจ้ามาเราไก่บีบอไม่ใส่นาสวยเฉยนี่ดีข้าเชียงไก่มาจากสุรามีว่าเป็นนายสี่ตัวเป็นหมอหน้าเจ้ามาเราไก่บีบอไม่ใส่นาสวยเฉยนี่ดีข้าเชียงไก่มาจากสุรามีว่าเป็นนายสี่ตัวเป็นหมอหน้าเจ้ามาเราไก่บีบอไม่ใส่นาสวย
Aku ngoji lagi. Pena wetaraga apa wa kujat sweta acer liu ma. Aku sakit tunar liu wesen taraba. Ena jang pula, mada panai lu. Tapi lu keliu umat pantai. Aku jenso keli mibo jani lobi. Eno pena luyu jenso tengah mana. Mada kai mau no. Pena kai nama hobi. Luyu bata lalu bila. Mibelu lile gua. Ada yang lalu ni. Tini ama mibang panai bila yamla. Ame naya nanti bala. Tukang malai le mahobi. Kali, tegak mesti yala. Bau le, kali ya ugal malai le mahobu. Umi mama cek tua bi surau le. Hmm, luyau mai. Baje penau show malai dah le. Penang gula kaya tu yang baju. Lepas surau ni tu yang lagi lo. Tu biar mila mabi la. Mahu mahobu, uang sara. Nau dah no, tegak mahobu no. Macau ne luy, penau penau. Ni bau gua. Ugal itu palu ni lo le. Palu elau dah ubo singa daya le. ลุยกูไรไม่ตีมาบ่ปลาลูกเป็นเอาลามีนี่อะไรเป็นไปเป็นอาเปียมลูกมาเพื่อวัวแต่แกมาเพื่อวัวละเป็นเอาโดดตามยาสาวเลยตู้สียาวลากันเลยตู้มารอตู้มาเลียตู้ยังกวนเนี่ยกวนอาบีมีเมย์เอาไม่นี่ละเป็นห้องมาเลยมาเที่ยวแม่ไปตู้ยังไปกูกงกังไล่ดาวะอ๋อน่าไล่ดาไม่อยากคุยมาเลยละเอ้ยแม่ไปละเป็นเอาเพื่อทายตู้เล็ดเรียพี่ยอดตาเราอันนี้มาเลยทันไปยอดอ๋อนี่ลุยส่วนยังไม่ตั้งเอา มองเสียลุยลูดด้วยอะตาชูนี่ละไม่แต่เราเสียกับเจ้าอามานี่ละก็แกเลยเอาเลยเชียนด้วยตัวเดียวตัวจนโชคเฮียเลยจิ๋วมีแต่ตัวเดียวสู้นี่บ้าละนี่แม่กาวหนูลูไล่ท่าเราลูท่าเอาหมอคลีสู้เลยยี่เราขาดด้วยแม่เราตาลาพี่ยังไม่หูพี่ยาพี่ไหมอ๋อน่าไล่ด่ะตัวเองไปกูตัวเปลี่ยนจีไล่ยี่จีประมาณตัวกายยาอีกเจ้าเกล้าไปตัวมารอ จริงบีล่ะตัวจริงบีล่ะเลยตัวมาเลียอุตส่าห์เสียบ้าฮึไม่เป็นละลูกอันนี้เนี่ยตายอยู่ดีจีเนี่ยลุยอะคุเป็นน้าเน่าดาวมาไล่นายสาวแต่ยามเลยมีเป็นน้ารู้ว่าน้าจะลุยยามไม่เท่เนี่ยแล้วมาแค่ไหนนายน้อยกูว่าไปอันนายยามอ่ะเป็นน้ากูกูกูห้องลาบีแม่เนี่ยแต่แล้วลุงพี่ลากาอะแค่เนี่ยยาวเตะทีบ้าอันน้ากันนี่อุบะลากันดาวกูรู้มาทีบ้า เป็นน้าตาบ่จ้าสายชิโมนี่น้าเป็นเลขาตาขาไปเมียนลูไล่ตัวเฮ้ลุยเป็นลูกบีจิโอยาวนี่อะไรไม่ชอบนายสาวเอ๋อเทเลนี่เนี่ยลูกนี่เนี่ยตัวสู้สายชีวิตไม่ลากันเลยคลีจ้าตัวเมียนเอาพยองไล่ค่ะคลีอาเป็นลูกเทเนี่ยลูกเลยสาวสาวเป็นลุยน้าลูกสูบีอยู่เลยอันน้ามาเป็นเลจ้าบีแจ้งกันทำหัวฟูละฮะตัวตาบ่จ้าสายเนี่ยตัวมาเลยพยองเอาสีลากันไล่เจคลีอายุว่าอู้ดูข้าวเสียใจน้ำมันละ อู้แค่สามีย่าเราคือเว้นตาอาญาเนี่ยพี่สาวนี่เราอันนั้นก็ในไล่ลากันเลยอู้คือปลุกเราอายุท่านไหนเนาะมั้งเลยอ๋อไม่ติวไม่ติวลุยเป็นน้าหน้ากูปลาไล่เราได้เลยยังสาวนี่เวก้ามาลุลาเอเจมยังเราเนี่ยจีลาบีพี่ลากันเลยอันเดียวเราตายตัวตัวตั้งเวชูบุไล่ลากันได้เลยแกปลุกเราได้ไหมยาเลยตั้งเวชูมาละฮึสู้ตั้งเลยอันเดียวเราตามมาไม่เข้าตาลุยเป็นก้าเป็นน้าไม่รู้เป็นนี่เราลุยเล็กก้าลุเอาเนาะเป็นน้าเลิกมาไปเลย
ตัวมากูบ้ามาไม่รู้ไปกูว่าตัดแต่ไม่ตัวเราไม่มาอ่ะเพียงเราไม่อยากรู้ข้อเลยกูก็ยังว่าไม่เลวเอวที่อาชาเนี่ยพี่นี่ยาวว่าลูกชิสไตล์เนี่ยสิ่งที่เขาเล่นเสียงเนี่ยไม่ทิ้งยาวว่าที่อาจารย์เนี่ยทุ่นลามิ เอเชียเป็นอาเนี่ยไม่พี่อาบ้าไหมบ้าเป็นพี่เขาเลยอู้ดาวเวนชูยามิไม่ชูไหนมาอู้ลูกจี้อาเสียงเวมล่ะกูอยากกับกูบ้าตากูกูอืมอ่ะพี่ยงทรายจ้ะเป็นอาเด็กข้าไปไม่รู้ถ้าสู้กลิ่นดาวเวนไม่ชูหนูพี่ยงไรตาล่ะเฮาเต๋เฮาเต๋ดาวเวนไม่ชูไหนกูกูกูกล้าไปด่าหนูพี่ยงไปไหมใช่เลยดาวเวนชูเจ้าเต็มไปไหมเลยฮึบ้าสักไงเลยเนี่ยเนี่ยเราแค่แล้วแล้วพี่ตามีเลย ลุยปงเสียงอยู่เป็นน่าจะยุ่งตลอดชีวิตค่ะสิ่งกูเปลี่ยนแปลงได้เป็นน่ารู้ว่าเลยเขตุมามาหดาลุยอาจจะยุ่งช้ามาละลุยที่มาในไม่ส่วนนี้เป็นน่าเปลี่ยนช้าไหมเดี๋ยวจะสื่อสารเนี่ยเป็นน่าตัวน่าเนี่ยเพี้ยนเช้าก็อาจจะยุ่งตัวไม่รู้จ้ะเป็นน่าเล่าเรื่องสวยไรก็เป็นน่ากูลงเรื่องตัวเนี่ยเช่นเช่นกันอ่ะสวยเปลี่ยนแปลงได้ลุยถ้าบ้าลูกตาเลยลุยเป็นน่าอันน่าอู้ลุยเอาโชคเป็นแม่เลยไม่รู้ปะ เมียเมียเนี่ยลุยเล่าตัวอย่างเป็นน่าเอาเต็มใจสัวเพื่อทางเกลือว่าเป็นน่าคุณลุยมันเนี่ยจ้าปะเนี่ยน่ามาเลยเช่นนู้นนี่เมียน่าเกวัยอู้พี่เมลูเอเชียสัวนี่ก็มาเลยดาวเวนชูเต้เดสัวพาวสัวเลสัวพี่เมลูอะคุณเล่าตัวพี่มาดาวเวนเป็นลุยชูยาเลสัวไปเลยอะคุณลุยนี่แกเนี่ยอะไรเนี่ยเจ้าเนี่ยเป็นอะไรตัดที่แกมาเลยใช่แต่เนี่ยเนี่ยน่าเลยเลยลุยจีสก้าจ้ามาหน้าเลยเจ้าแค่น่าเกียจ้าสัวนะ ลุยมาเลยเล่นเนี่ยเป็นน้ามาเลยเล่นเนี่ยเป็นป้าเจ้าเสียลุลุเลยอ่ะพี่ออกมาจีเนาะอุ้ดเก๋เขาเลี้ยวดีเด็กค่ะอันลุ่มไม่ปีเนาะจะพี่ออกมาสู้เนี่ยเป็นนายกูลงเลี้ยวก้าวไปพี่ไรตัวเฮ้ลุยป้าลุกตาเนี่ยลุยมวยอาโป้พี่ชายไรตาเป็นเอาการคงแก้มวยอาโมลุตัวมาเลี้ยวพี่ชายไรตาวะที่ลุยป้าลุมาลุลุ่ดที่ลุยพี่ชายอะไรอ่ะมี เป็นน้ำเนี่ยลงในเว็บพิวไว้ตัวใหญ่เป็นน้ากูบอกโอ้โมไปเช้าไหนลุยจังมาคลีเส้นเทปเชียบีละอ๋อไม่รู้คลีเนี่ยอุเนียเชนียเชนีปีตาเวป้าไปพิวนี่อะไรอ๋อคลีอะแม่มาแม่มีเราใช่ไหมลิว่าเป็นแม่มีอย่างเลิกปีมาอืมแม่มีจริงลุยเมียนายเป็นน้ำเนี่ยนาวกันลากิโรเป็นน้าเลนายนิวพิวเลนทามิโรป้าอุตาแม่มีลีเอลุยเนาะ อากูรู้สั่งลงนี่เป็นน่าเสียสุรมาเป็นน่าจะว่าเป็นกิจวัตรสายอาทิตย์วันนี้ลาเกเรเนี่ยนายอยู่เป็นน่าเล่นเป็นเนี่ยจนทบยังไรเจ้าอุ้ยคลีเลียเช่นนี้อาชีพเนี่ยปะเฮ้ยล่ะลุยเป็นน่าเล่นเป็นกูตัวเล่นเป็นเจเนสุกัยงาเป็นโซบีบีเป็นน่าเนี่ยนายอยู่จันเล่นเป็นเนี่ยเทน่ากาดีจะคาร์โรอเมียนักเข้าตัวเสียใจเนี่ยเป็นไรเจ้า เป็นน่าเอาการเนี่ยเช่าเนี่ยไปตรงไหนเนี่ยก็ช่วงกันเลิกใช้ลูกเอาช่วงไปไหมช่วงนู้นไม่ใช่ปะนักการเลี้ยงวิวตัวอายาเจเนสวันนั้นลูกว่าตามมาลูกไปไปอืมอัตตาการเลี้ยงพ่อมาช่วยหาตัวตัวอะไรพี่สุนิตลูกยุ่งไหมอันนี้มีอะไรอุตัยไหมแต่นายวิลูกป้าเป็นน่าลูกไปไม่ยากหรอกก็เลยนักการตามวิวอุยเซตุสวยสังตัววิเฮ้ยเนาะไม่รู้เนาะนักการมาดิเซ่เลี้ยงจะจ้องสีอันนั้นเจนวิอาศัยมาเปลี่ยนสีเวลาเกี่ยว แสมเปียสีเวลาเกวัยตัวเยสีดีอะไรคลิ้งงูนี่ยาเป็นตัจิมียาเสียงนี่ยาลดช่วยกายชาวนาเกเรตัวแนนเจนี่เอาตัวมาเลยอลูอะไรแค่สายยากะงูอยู่นี่ยากูเป็นตัวคิวมาใส่ไหนเนาะวะลุยแม่น่าอุ่นอลูมาลูกบ้านเองลุยแม่น่าหมูแค่เจนุล่ะอุตามะมาเลยคลิ้ง เขาเลี้ยวอูที่ด้วยกุญแจไหนอูใส่ดีเป็นรูปเพี้ยๆตามแม่มาติวเสียงนี่เวลาเกี่ยวตาสีลูบีไม่ใช่ไหนแล้วตัวแต่เป็นเลยได้เลยอันนี้นักเขาเลี้ยวสิวตัวมาเลยสักคำไม่พอไหนอ่ะอันนั้นมวยกูอาศัยมาเพี้ยชวนต้องลาเกเรลูจีลูราข้อใจไม่ใช่ไรปะชีตมียาอายนี่อากงชงจีเปียโนเลยไม่ใช่วะลูยุ่งไหมตัวตามาหูเด็ดได้ไหมลูอันไหนเจนี่มองเนี่ยไอ้ยังมองเนี่ย มองเนี่ยลูกตัวมาเลียอาจารย์เจเจอะไรมาตัวแน่เนี่ยการีมอจีไรคลีมาขอเนี่ยเสียดังมาจ้าจิ๋วคลีอู้ตัวที่เลือดตัวลูกว่าอู้ต้องไม่มาเนาะอู้เสียงไม่สูงเนี่ยอู้ว่าคลีอยู่เอเชียนชิลล์คุณลูกเสียตัวอะไรวะอามาลามาเปียวเนี่ยมาจ้าจิ๋วเสียงมองหน้าอะไรแบบตีละเสียงอะไรอาจารย์ตัวเนี่ยเสียงหน้าอู้ซาเป็นเปียวเสียงเสียงหน้าอู้เป็นอู้ซาเปียเสียงอาจารย์ตัวมาตัวกูก้องเสียงเนี่ยตัวแต่หน้าอยู่หน้าบุย งูเลี้ยงงูพี่เลี้ยงพี่ก็เดินไปวันนี้เสียไม่ใจเนาะเป็นน้าเลี้ยงกูตัวเลี้ยงสวยท่าไรเจ้เพ่ใครยังก็สวยทุกพี่ชายไรเจ้อาการนี้ยานี่เป็นน้าตัวเลี้ยงไม่จีบทุนลากันไรเจ้
ตัวเจ็ดเช็ดตะขาตัวมาลีน่าไล่ตัวเองเนี่ยปุ๊บสู้ตัวมาสู้หายใจมาไล่เป็นนี่ไล่ไปกูเช่ย่าเจ้าสู้ทำไมเนาะเป็นอาลูกแท้เช่นไหนเป็นอาหนาวเช้าลาไปลูกคลีมาเราเล่าไปเป็นอากูยังมาลีไปยังมาลีกูนี่ลูกแท้เช่นไหนอากูพี่ตัวลายมาบ่ อากูไปเส้นยันนี่อะไรยันอะไรมาเก่าเส้นยันจะเสียงกูพี่อ่ะกูสั่งกูกูยี่เป๋ไปอ่ะชาวมาเข้าป่าวแต่น่ะกูตัวล้อเนี่ยเต้ลุ่มมาเก่าลุ่มพี่อ่ะแต่น่ะเต้ไม่เหมือนสาวอู้พ่อแกไปทารุ่มกูเชื่อแต่น่ะเจสุเต้เนี่ยมีอะไรวะลาเดียมีดีเจสุกูเนี่ยแต่น่ะเนี่ยมาหนุ่มมาอีลุ่มเชื่อตัวไปเลยมาหนุ่มมาสัวเจสุเต้สกามาเจ้าอยากเจสุเต้สกาเปียวตาเส้นเส้นเลยโอเคแล้วสูเลยทับไป ลาเอามาเลยล่ะแต่ไปเจสุเต้เนี่ยลูกฮึอากูเลยเป็นน่ะเอี้ยตัวเองเชื่อมีมาสู้ลูกกูเชื่อเนี่ยเชื่อใจมันจีละอุ้ยเนี่ยเสียงจ้าเราเลยเป็นน่ะมาตัวเชื่อมาอุติลูกมาเชื่อเดียวปีนี้เป็นน่ะเต็มใจแล้วมาเต็มใจแล้วสู้อะไรไม่เสียใจหรอกมาเปลี่ยนว่าเป็นน่ะเขาเนี่ยขนาดขนาดมือบีอันเจนเสียดีมาจ้าขนาดพี่เนี่ยลูกถ้าสู้กูดูเลยยาเรามาบ่เว้นตาอายาเนี่ยเชื่อไม่หอถ้าเปลี่ยนอะไรอ่ะ กูเชื่ออะไรมาเตะจ้าบ้าอุ้งสูเป็นนายอุตินี่เนาะเว้นป่านี่มาไหมตัวพี่ลูกมาพี่เต๋อเนาะแต่แกมาห้องเชื่อใจพี่ว่าเอลูอยู่อพยพไปเจอเนาะเป็นนายอันนั้นเจนไทยลุยตัวเล็กไม่เล่าตาเราเชียงพี่ยังไปยามาเขาบอกว่าตาสูกว่าเป็นนายเป็นลูกคนยามาเลยกูเชื่อตีเรามาอุจิเสียสีแล้วลูกเชื่อเลยกูต้องเงี้ยเจพ่อหนี้เมียก็ ตัวอุจิเสียวไหมตัวเครื่องเสกูตาเป็นผู้เอตุเรียนอันยาอิสิเอะกูมองเส้นพี่ชั่วโมงวินเดียบมวยตัวจ้าเวจีเบน่าสูเป็นน่าตุสีข้อตาเป็นบาระเอ๊ะเป็นน่าเทนเนตัยเป็นน่ามากูเห็นตรงนั้นสิ่งนี้เกิดอะไรกูเชื่อมันหัวเราแต่แกเสียสุรวันตานี่ไรจ้าเสียลูกแต่เสียไปตัวเวคันไรจ้ามูเสียแกเนี่ยเสียมาเนี่ยตัวเนี่ยนี่ยังเทเบจังเกี่ยวไปเสียเป็นน่าอับปุ๊บเสด็จมาสาโรบ่เนาะ ปาลูเลยนี่อาปูเสด็จสาเจนเดียวล่ะคลีจวักกูว่าไปกิลูไซยามาบ่โอเคว่าเสียเป็นน่ะเสียงตัวเลี้ยวเป็นน่ะกิลูไซว่าเสียเป็นน่ะเพียงทัวเจนเลยกูเชื่อน่ะไล่ตัวเจนลูสันต์ตาปีบีแล้วมาเดียวปีบีเฮ้เจสุว่าเสียคลีอ่ะมีกิ่งอ่ะเจ้ามาเนี่ยมาไม่ได้ขาเส้นปีบีชั่วโมงไม่พี่มาไม่ได้สาสาไปอยู่หรอกแต่ที่ทับไปเสียงจริงยามเนาะโอเคว่าเสีย ช่วงนี้ชอบแต่เราแต่พอมันเอาเก่าง่ะสกัดจราชัวตาลุลูอุ้นเนี่ยมีกว่าปะเป็นน่าสู้สู้เอาผัวไปตีอะกูรอเป็นน่าเต็มไม่จริงสั่งทารุตาตัวไม่ตีอะไรมาพี่นั่งตีเนี่ยเนี่ยไม่ตีจริงสาวเนี่ยละเด็กเอ๋ยเป็นน่าที่สไตล์พี่ตัวเราแต่พอจารุมาเจ้าเวนี่ละไม่ตีหรอกที่ยังเสียสันน่าเรามาต้องยุ่งจังนะมั่วปุ่มเสียเนี่ยตัวมาดูแลเช้าหน้ากันก้าวหน้าหน้าไม่เช้าเข็ง เป็นน่ะไม่คะแนนสูบีมูเวลายาละมูลูเปียวเล่เมจันอ่ะพ่อเนี่ยเลี้ยงเมียเลี้ยงเมียเทมเป็นไรเจต้องยังคะแนนตัวเองนายกูลงนิวอัตยาเป็นแพนเป็นทารายเจถ้าเป็นลูกพี่เนี่ยเลยเอ้อตัวมาเอ้อว่าที่อยู่เป็นลูกเจ้าหน้าเลยเทน็อตเทมาเอ้ไม่บอกสามีช่วยเปียวในไปเลยแต่ก็ไม่อยากง้อกูยามาที่ลูกเจ้าเองเจ้าเนี่ยถ้าจะเอ็งลูกไล่ตาบอลี มีองค์นั่งกูจะไม่ใช่แค่บีเสียสิ่งที่เราไม่ได้จ้าลูกน้าดูขาเตะชายไปเสียสิ่งที่ไรจ้ะมีองค์นั่งมาพามามาเชื่อปุ๊บมีอะไรไม่เหมือนอยู่ไม่อย่างนี้จะต้องแค่สาวก้าวหน้าไปมีองค์เทน่ามาเทน่าเมนคุณลุงอาบอกเลี้ยงยาเลี้ยงแม่ลูกตัวมาเอ็ปีน่าจะเสียยาวจ้าเจ้าชินีเราตัวด้วยไรยาเราตัวยังกูเสียไรเขยตัวลูกแค่สายยาไปแต่เจ้าไรยังกี่สาวไม่บีตัวมาสกัดเจ้าเนี่ยเนี่ยเพียบปังไม่ไป จารยาเสียเอาเป็นน่ะอาณาในมีไปป้าไม่ใส่ยาไม่ใส่เนี่ยอุปยอมาบิวแค่นี้ยาที่มาเสียไปแล้วเจ้าเนี่ยเลยแต่เสียเจ้าสกามีอ่ะเสียพ่อเนี่ยกูอาณาบุกเอาเนี่ยบีเสียเป็นน่ะตู้สาเสียเอาตั้งแต่มาเองเสียลูน่าจีจ้าสิลูตัวไรเอาไหมเป็นน่ะมีตาเนี่ยเสียงพี่ยังพี่เสียงไรบ้างเสียพี่เนี่ยไปที่อาคลินิโอตัดที่เท้าพ่อเนี่ยกูตู้เปล่าเสียเปล่าก็เปล่าไรบีถ้าตัวไรเจ้เฮ้คลีเป็นน่ะ ผู้เสียเปล่าตอนไหนคลีอ่ะอุ้ยยังตัวละเป็นน้ามากูไม่ใช่เนี่ยละป้ามาทำแบบนี้เนี่ยลูมีอาการแบบนี้ไปลูไม่ใช่เอาละเชื่อป้ามาเลยเปล่าเปล่ามาไม่ครบที่กันเลยเป็นน้าเจ้าเทกันเลยเชื่อเป็นน้าน่ากล้าบุมาเส้นใจเนี่ยเชื่อเสียเอาเปล่าเลยจะอาณาบุกเอาเนี่ยเป็นน้าคลีอุ้ยทำแบบมาเลยนี่เปล่าเป็นน้าอุ้ยคนนี้ก็ยูมาใส่ไปกูเชื่อการเรื่องงาก้าวขึ้นยันยันมาใครไรเจ้มาเก่าเนี่ยลุยเชื่อเอาเปล่าไหม
Niu, Emma, saya kencan ni lah. Pena, nauji melayani lagi bi, nak kau ni show piaga, ni sama topje lay pare. Kali, udang memai no, u kulo pa, u amat ibe kali u suke mila, u marah pa. Siyali, si no doa jalan lobi, aku malah tau melayani, makwilo na u, pena katin tin piolai de. Aluram lopane kali ye, u kati bi ye, nau nau tilomyo temat cecia robulo. Ubelongwa upaya kini uti bulu le, biar kini mati be lautian lautan lui, pena lui itu ema menero, pena kucingu ema piang ni ma, aku wajib lapai na, ha, aluram lopane kali ye, kali bayi dia baby liu, usai macau, macam mana no, jika ini usai macam apa ni le me, biar tapi usai macam su, tak macam apa sih, di ni be kali ni uti yang ini lemah cobo, si ni cibu ukur dia, he, belu. Betul ah, oh, lantai macam pion ni lolo le, lama tapu, lama tapu macam apa le? Aku suruh uye kelili, sian tu dia kelima si ni pilih, elok uye kelili lantai mau pih ma, lama tapu aku suruh, lama tapu kenal di laut ni sana ya, lantai pih di tapu ni sana, kelia le gua, sisa, kelia uang le bang aku, o le mau, su le mau, kelia si dia jah uang ni ma, kelia nyonya umur lupa uno, lama pih ma le macam tua mana? Unai lemah tu bu, outa ku like lai no. Pena macam tengah pilih pe me, ni lom ni sanga tu cila kepe. U, dek ye pula la. Pena u dek ye alu lai mala. Lai ma bo bia, u ma cila ye tu solo kelir jauh besi ya. Pe ma kete mete cajen kuasa ma. Nak kau ni suka pula lai. U, ateya malu ni no, malu ni lu le. Amali, u cila. Kali, u cila alu. Indah dan lebih mempilah eh penaku. Memang ni tunga cila kebi, apa sih ubo? Tak kahai mepai ku mulai tahu nampi me. Eh, piomi piomi, no, naucat tahu me. Penak piaku kesalih sebi me. Penak nak kahli me ku apa yang dah tahu ubo? Penak piorang piorang nak mizalai ba. Ayah cete kahli ye. Penak le ubo cete. Tahun ni kah cabe ye na. Tada, aduh mepi aku le, cah le mabo. Mimi, lah, mimi sih lah. Kuku awak mimi temen ni, aku sangat tak lama. Hmm, pernah. Kali amali mewi ni ya, nanti kali temen Europe, di ni awak ni yang tu mama lemah leba, tu liye wia wesa aku no, lain lo pini yang ane ni, dan ni kong alau show ni seba. Aku le tu lembu temen kau ni abe, tau cikang lenda ni liya, papi ni lo, lain pan ni yang abe. Mingguan ni pernah di jalan, ane iba, asal le mende. Tu soalnya besu teman cuy lumia, huma huma, teri teri, mabigala bigala ne, tu jei piala tuyo, tayo teminge o pisa liye. Ah, teri tane temili, amali piya labau, ni alon tu si piala ni ya, puisi labi, teri ya luai ni ya, hoi ya tane temiu, pena uum ya soalnya cuy lai to, oh he, uye keliu le luai ni baik piya, hmm, apui, tane temiu siapa ma? Upenau macam cedera mana? Mahu ya mau biar, tanah demi usaha keliru uah boleh lah. Lala memisi lah tanah demi. Tadi nama siyo, u siapa curol ni? Keliru upenau ni berthakai wa. Usia ni keliru yang longgu, tapi si boleh cikak sulai je. Tada gua, ayah sora we, memilih yang ma, aitom me. Mimi aiti mau memilih, mabikalah bikalah tanah, tanah di tanah tapjau nara, hejo. Mimi, ada air kain ni lo. Mimi ya, papa air kain ni, air cina. He, jala. Uda misa kahwin, air yang dah ni ya. Air dalam cik kain ni, air malu le. Tada le, papa lo ni, air cina. Tiga le, papa ni ale. Akarai penan ni, air ni jauh le. La, teh siu. Panai demiu penan na kau tua ka. Penau le, papa le mabjau ke ba. Penan jauh teh, jang jang le, pika cengke lai de. Tida pahri, pahri lo ni ale, nama le lo. Nibale si, pena pada dia tu aim. Hmm, pena sahni cunga aim lalu. Betul biol le, kali dia tu ayam elu. Pehi memeti anak kani xiaolan ga biolai tu. He, kali ni ko, turu papa si ma tagi. Di nya turu emma be timelu. Uwale, tegang jalu tangu ni belu lomeli. Luji biu doka xiaolu, macia bau gua. Tapi ni mami yang le, jangan mama bawa. Tanah demi uji nai ni. Pena tuan yang kau lai me.
มาขอว่าเนี่ยกว่าตาเนี่ยจะมียาบาบีสวยอ่ะตัวเนี่ยก็ไปคลีน่ามาคุยชิวเนี่ยเลยอู้เลยตาหน้าเบาแต่ข้ามาคลีน่าเกี่ยอะไรไม่ชิวอู้เนาะมาห้องลูละทีนั้นเราคลีน่าลีมาลุลุลเล่เอ๋ยบีอาสิพี่เลยพี่ตัวเพื่อนนายอู้เล่เจ้าแล้วก็พาลูกตาเลยเพ่มาอู้รู้เพ่บีเล่น่าจะเอาล่ะช่วยมาเก้าละ อ้าอู้อะไรไม่ชูจีโนบ่าวตาเนี่ยจะมีเอาไปหน้ามามันให้เทนี่ยาเราจะเอาเที่ยวเรื่อยมาหมาหอบผู้เอ้ยเจ้าเปล่าหรอปอคลีเทงอาบาเมสัวเลยคลีเวสิมาชาลุสุเสียชาเรตุยเลยแต่บ่วิชีบาร์เอไม่ยาวไม่ยาวอู้ลูเล่มาจานเลยลูเล่จ้าหมาหอบผู้เลยคลีเนี่ยอู้มาชี้ยาจ้าไปเลยฮะอู้เนาะเป็นอาเสียด้วยพี่กาสาวเนี่ยเนี่ยน่าเลี้ยวเอาไรเจ้ไม่ใช่ป่าเลยกว่า อุ้ยเนี่ยคลีอาเลี้ยงยาหรือแบบเช่นนี้ไปเลยอ๋อไม่ติวไม่ติวเสียดายเสียดายไปอู้น่าเชื่อใจพี่สุมาสุตัวเป็นหน้าหน้ามาไม่เอ็นเนี่ยฮ่าพี่อ่ะจริงอ่ะเนี่ยลูกนี่ยอมรับไปป้ามาเราไม่เลี้ยงยาติวสาวไทยเนี่ยน่าเลี้ยงไม่ใช่แม่ก็สวยแรงอ่ะอาจจะไม่เสียเนี่ยไม่ชูเลยไปไอ้ยันเชื่อใจกันเลยเอ๋เป็นอะไรอู้เชื่อใจเป็นอะไรนักแข่งผู้เลี้ยงสิวตัวจีอยากตัวแค่เลี้ยงอันนี้มูเรกุสักกันมาแล้วชวนตั
ชิดตัวมีไอ้ยันชิดเจ้าขลิ่งโอเคมาเปรียดเมียเช่ส่งที่น้าทางไปเลยเจ้าสุดเดียวมาเองน้าเยี่ยดีมาเลยคุณลูกเสวยสาวยาสแลงกางนี่กูอันนี้มาเปียดเดินเส้นปีมามุลูสาวมีอาบีน้าเสียมาหนูเปียดใจเนี่ยอารมณ์หนูเสกเขวายน้าเยี่ยดีมาเปียดเลยส่งที่จามีเนาะ